কুতুবউদ্দিন বখতিয়ার কাকি রহমতুল্লাহ, ওবা মুরব্বি অক্কল, কথা খেয়াল গরি গইয়্যন, আঁর সময় হম দে। ইবা উগ্গা বড় বুজুর্গ মানুষ আছিল। ইবা যহন সাকারাত চলের, ওর ফোয়ার প্রথম ফোয়ার নাম দে আব্দুল কাইয়ুম। ইবারে ডাইক্কে, ইবা ইরানর মানুষ। অ ফুত, এক্কে আইয়্যো। আঁর লাশ যহন মাঢত যাইবো, তুঁই আঁর জানাজা ন ফরাইয়্যো। আল্লারে, ফোয়ারেও মানা গরি দিয়ে দে। হঅ, তুঁই আঁর জানাজা ন ফরাইয়্যো। হয় দে আব্বা, হনে ফরাইবো? হয় দে তুঁই জানাজার মাঢত যাইয়েনে এলান গরি দিয়ো। কি এলান গরি গিয়্যুম? তুঁই হইবা দে কি, ওবা জানাজাত আইস্যো দে মানুষ অক্কল, হয়েক লক্ষ মানুষ অইয়ে বেড়াডে। কুতুবউদ্দিন বখতিয়ার কাকি রহমতুল্লাহ তাআলা আলাইহি। উনরে হদ্দে ওবা মানুষ। এডে হদ্দে হেকমত আছে। এডে হদ্দে হেকমত আছে। এক এক্কান জিনিস শিখিয়েনে যাইবান দে এত্তুন। বুজুর্গ অক্কলর হতা হইলে ইমান তাজা অইবো। ঠিক না বেঠিক হন অইবো? চুরাইয়া অক্কলর হতা হইলে ইমান মরি যায়গই। অনে ন, ঠিক না বেঠিক হন অইবো? কুতুবউদ্দিন বখতিয়ার কাকির আমার ফোয়ারে ওসিয়ত গরি যার। মাঢত লাশ লাহিবে। মাঢত লাশ লাহিবে। এতাল্লাই হতিন জিনিস খেয়াল রাইবেন। জানাজার দ্বারায় লাশ ফায়দা দুইয়ান। মাঢত বেগ্গুন মুসল্লি, লাশ মাঢত। লাশ যদি জন্নতি অই দে অয়, মুসল্লি যদি গুনাগার অই দে অয়, হয় দে লাশ জন্নতির দ্বারায় মুসল্লি গুনা মাফ অই গিয়ে। সুবহানাল্লাহ। এতাল্লাই জানাজা আইস্যে দে ইয়ান। আর যদি লাশ দোজকি, দোজক মানে হডিল্লা বেগ্গারে দোজকি। আর মুসল্লি যদি কবুল অই দে অয়, জন্নতি থাহে দে অয়, হয় দে মুসল্লির দ্বারায় আল্লাহ লাশর গুনা মাফ গরি ফেলে। সুবহানাল্লাহ। কুতুবউদ্দিন বখতিয়ার কাকি রহমতুল্লাহ ফোয়ারে হদ্দে, লাশ লাইয়েনে উগ্গা ডাক মারি গিয়ো। হদ্দে কি ডাক? হদ্দে তুঁই হইবা দে কি, আমার আব্বা বলে গেছেন, এই জানাজার মাঠে এমন কে ব্যক্তি আছে, ইবা আঁর বাফর জানাজার নমাজ ফরিবো, দুইয়ান গুণ থাহন ফরিবো। 1 নম্বর, বালেগ অনর ফর অইতে তার হায়াত যেদ্দুর অইয়ে এদ্দুর ফইয্যন্ত যাত্তুন দুইয়ান জিনিস ত্যাগ ন অয়। 1 নম্বর, যে আসরর সুন্নত ত্যাগ ন গরে জীবনত, আর যে তকবিরুল মানি জিন্দেগি জমাত কাজা ন গরে, এডিল্লা মানুষ যদি ডাক মারি চাইবে, হনিক্কা আত তুলিলে, ইবা আঁর জানাজা ফরিবো, আর ন তুঁই ফরাইয়েনে আঁরে দফন গরি ফেলাইয়ো। সুবহানাল্লাহ হন। এডে আসরর সুন্নত কা আইলো? জোহরর সুন্নত কা ন হয়? এশারর সুন্নত কা ন হয়? ফজরর সুন্নত কা ন হয়? ইয়া আল্লাহ, ইবেন বুখারী শরীফ ফরি শোন। رحم الله امرأ صلى قبل العصر أربعا. যে মাইয়াফোয়া মরত আসরর চাইর রাকাত সুন্নত আদায় গইল্লো। ও বুজুর্গ অক্কল, জোয়ান ভাই অক্কল, যে মাইয়াফোয়া মরত আসরর চাইর রাকাত সুন্নত আদায় গইল্লো, আমার নবীজি দোয়া গরের, رحم الله امرأ صلى قبل العصر أربعا. যে মাইয়াফোয়া মরত আসরর চাইর রাকাত সুন্নত আদায় গইল্লো, আগামী হাইল আসরর আগে যদি তার সাকারাত আরম্ভ অই দে অয়, এই মানুষত্তুন খোদার কসম কলমা ফরন ফইত্তো নয়। আল্লাহ পাকে নিজর ফক্ষত্তুন আরশত্তুন ফেরেশতার মাধ্যমে কলমার ব্যবস্থা গরি দিবো, বেগ্গুনে ফরন সুবহানাল্লাহ। তই ফোয়া ডাক মাইল্লো, আঁর আব্বা হই গিয়ে দে আসরর সুন্নত যে জীবনত কাজা ন গরে এবং যে জমাত ত্যাগ ন গরে, এডিল্লা মাইনষে জানাজার নামাজ ফরাইবাল্লা হনিক্কা আছো না, থিয়ো। হনিক্কা আত ন তুলে। একজনে হঅর না, আঁই। এনগরি থিয়াই গিয়ে। আঁই। ইবা হন? তৎকালীন সময়ের প্রেসিডেন্ট, বাদশা, রাষ্ট্রপতি শামসুদ্দিন চাচী রহমতুল্লাহ তাআলা আলাইহি। সুবহানাল্লাহ। আঁরার দেশে বাদশা অক্কল থিয়াইত ফারিবো না? তওবা আস্তাগফিরুল্লাহ, বোম মাইল্লে আলিফ বাইরিবো। থিয়াইত ফারিবো ফান লাগে। বাদশা থিয়াই গিয়ে জানাজা ফরাইবাল্লাই। সুবহানাল্লাহ। আমরা চাই সে ধরনের বাদশা বা প্রেসিডেন্ট, যে কোনো ব্যক্তি, এই ধরনের লোক যদি আমাদের দেশের মধ্যে থাকে, তাহলে তো ঝগড়া এমনি হবে না। বাদশার চোখের পানির বরকতে র‍্যাব, পুলিশ, বিজিবির প্রয়োজন হবে না, সারা বাংলাদেশে রহমতের ঢল চলে যাবে, ঠিক কিনা বলেন? থিয়াইয়ে হন? বাদশা। নাম কি? শামসুদ্দিন চাচী রহমতুল্লাহ আলাইহি। তাহলে বুজুর্গ অক্কলে বয়ান গরের দে কি, تازہ خواہی دست نگر داغ‌ہائے سینہ را، تازہ خواہی دست نگر داغ‌ہائے سینہ را، گاہے گاہے باز خوانی قصۂ پارینہ را۔ সুবহানাল্লাহ। বাদশা সাব থিয়াই গেল গই, বাদশা সাবে জানাজার নামাজ ফরাইলো, বাদশা সাবে দফন গইল্লো, বাদশা সাবে জিয়ারত গরার। এতাল্লাই জানাজার ফর হনো শিরিক ন গরিবেন, বেদাত ন গরিবেন। মুর্দারে দফন গরনর ওয়ারে ওয়ারে বাদশা সাবে যহন জিয়ারত গরার, قلوب العارفين لها عيون ترى ما لا يراه الناظرون। বাদশা সাবে যহন জিয়ারত গরার, কবরস্থানত আসন নান মানা, বাদশা সাবে জিয়ারত গরার, মুচকি হাসি দিলো, আল্লাহু আকবার। মুচকি হাসি দেওনর বাদে বাদশার শাগির্দ অক্কল ফুসার গরের, ও শামসুদ্দিন শাসি সাব, অনে এনগরি আসন কিয়া? হদে কুতুবুদ্দিন বখতিয়ার কাকি জন্নতত ঘুরাফিরা গরের, বেগ্গুনে ফরন সুবহানাল্লাহ। তাইলে মুরব্বি অক্কল, মানুষ আইবাল্লাই হতা ভূমিকাত হইলাম। বেগ্গুনে মুহাব্বত লই আঁর ওয়ারে ওয়ারে ফরন। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم سيدنا مولانا محمد وعلى آل سيدنا محمد. জোরে সোরে মহব্বত নিয়ে, اللهم سيدنا مولانا محمد وعلى آل سيدنا محمد. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. جس کو محمد ملتا ہے، اس کو خدا ملتا ہے۔ کملی والے نبی کی کیا بات ہے، کملی والے نبی کی کیا شان ہے۔ بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، عليه وآله. মহব্বত লই জোরে সোরে ফাঁচবার لا إله إلا الله، لا إله إلا الله، لا إله، لا إله إلا الله، لا إله إلا الله محمد রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মুহতারামি ও মুকাররমি, অত্র মাহফিলের সম্মানিত সভাপতি সাহেব জনাব আলহাজ মমতাজ আহমদ সাহেব, নওয়ারাল্লাহু ইস্তেকবালা, এবং আমার পরে যিনি বয়ান করবেন, আমার এই খুবই প্রিয় ব্যক্তিত্ব, আমি ওকে খুবই শ্রদ্ধা করি, আপনারাও খুব ভালোবাসেন, আন্তর্জাতিক খ্যাতিসম্পন্ন মুফাসসিরে কোরআন আলহাজ জনাব মাওলানা কামরুল ইসলাম সাঈদ আনসারী সাহেব ঢাকা, এবং জনাব মাওলানা মোহাম্মদ ইউনুস বিন নজির সাহেব, অন্যান্য ওলামায়ে কেরাম, মুরব্বি এজাম, যুবক ভাই অক্কল, ছাত্র অক্কল, পর্দার আড়ালর মা বোন অক্কল, আঁই আবারও অন্তরস্থলত্তুন সালাম জানাইর, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আল্লাহ পাকর দরবারো শুকর আদায় গরির, সময় সংক্ষিপ্ত, যে আল্লাহ পাকে অত্যন্ত দয়া গরি, মেহেরবানি গরি, আল্লাহ পাকে আঁরারে হিন্দু, বৌদ্ধ, খ্রিস্টান হনিকার ঘরত ন ফাটাই, মুসলমানর ঘরত ফোঁছাইলো, ইয়ানল্লা বুলি আঁরা শুকর আদায় গরির, আঁরা বেগ্গুনে ফরি আলহামদুলিল্লাহ। ঈসা আলাইহিস সালাম উগ্গা পয়গম্বর, আঁরা অনরা নাম উইন্নন। ঈসা আলাইহিস সালাম বর্তমানে দুয়া পয়গম্বর আসমানত আছে, উগ্গা আইবো, উগ্গা ন আইবো। আইবো দে ইবার নাম কি? ঈসা আলাইহিস সালাম। ন আইবো দে ইবার নাম কি? ইদ্রিস আলাইহিস সালাম। ইদ্রিস আলাইহিস সালাম আকাশত উইট্টে গই। ইদ্রিস আলাইহিস সালাম হায়াত ফাইয়ে দে 450 বছর। হ বছর? 450 বছর। ঈসা আলাইহিস সালাম আসমানত উইট্টে, ওর বয়স হত আছিল? 33 বছর। বয়স হত? ইন ইতিহাস জানা থাইবেন। ঈসা আলাইহিস সালাম উইট্টে হ বছর আছিল? 33 বছর। ঈসা আলাইহিস সালাম এডে আইবো। মিশকাত শরীফর শেষদি, বাবু আলামাতিল কিয়ামা, এই এডে অধ্যায়ত আছে, ঈসা আলাইহিস সালাম বায়তুল মুকাদ্দাসদি নামিবো। ও এডে আইয়েনে 45 বছর অবস্থান গরিবো। ও বিয়া শাদি, ওয়া ইয়াতাজাওয়াজু ওয়া ইয়াতাওয়াল্লাদু। তিনি বিবাহ করবেন, তার ছেলে সন্তানও হবে। ঈসা আলাইহিস সালামর এন্তেকালর 7 বছর আগে ইমাম মেহেদী আলাইহিস সালাম আইবো। ইমাম মেহেদী আলাইহিস সালাম জমিনত আঁর নবীর সমান সমান। সুবহানাল্লাহ। বাফর নাম কি? আব্দুল্লাহ। মার নাম কি? আমেনা। এইভাবে গরিয়েনে তারা আইবো। তই তারা দুনোজন উয়ারা চলাফিরা গরিবো। এই সময় দজ্জালও থাইবো। ঈসা আলাইহিস সালাম বাংলাদেশত্তুন সৌদি আরব যাইবো দে এক কাইয়ে। সুবহানাল্লাহ। এডে হনো ভিসা টিসার দরকার আছে না? হ কাইয়ে আইবো দে হইলাম দে, এক কাইয়ে। আবার এত্তুন যদি আমেরিকা যাইতে মনে হয়, ইয়ো আরেক কাই। সুবহানাল্লাহ। এত্তুন আবার ইন্ডিয়া আইতে মনে হয়, এডে মোদি সরকারে বাধা দিতে পারিবো না? মোদিরে মাততে মাততে আলোচনা বানাই ফেলিবো। তার ভাইও না, এডে ইন বন্দুক চলতো নয়। বন্দুক মারিবো, সমস্ত বন্দুক বেগ্গিন যাই মারিবো, তার গজব আইবো। সুবহানাল্লাহ। ইবার নাম অইলদে ঈসা আলাইহিস সালাম। আইবার টাইম অইয়ে ফান ফান লাগের। টাইম অইয়ে ফান ফান আঁত্তুনও লাগের ঈসা আলাইহিস সালাম। বায়তুল মুকাদ্দাসত নামন ফরিবো। বার্মাদি তো এহন নামিতে ফাইত্তো ন, যে অবস্থা চলের। আঁর আগে বার্মাদি আগে বুলিয়েনে। বাংলাদেশ তো টোটালি ফাইত্তো ন। বিমান বন্দরত্তুন গ্রেপ্তার গরি ফেলিবো। কথা বুইজ্জন না? ঈসা আলাইহিস সালাম নামিবো দে হডে? বায়তুল মুকাদ্দাস। যাক, আঁর হতা হইদ্দে এডে এক্কা হেকমত আছে। ঈসা আলাইহিস সালাম আল্লারে হদ্দে, ডাইরেক্ট আল্লারে হদ্দে। ঈসা আলাইহিস সালাম একদিন আল্লারে হদ্দে, হদ্দে গিয়া কি? রসুল, অনর হাবিব মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মতর হনো এক্কান বৈশিষ্ট্য আঁরে এক্কান হন না, ইতারার কি গুণ? রসুল পাকর উম্মতর দাম হদ্দুর? আল্লাহ পাক, ইবা হাদিসে কুদসি, ইবারে হাদিসে কুদসি, যারা উসুল হাদিস পড়ে, ইতারা ইন বুঝিবো। আল্লাহ হদ্দে, ঈসা, আঁর হাবিবর উম্মত অক্কলর মর্যাদা আরগুন বাদ দিয়েরে, শুধু আলেম অক্কলর হতা তুলি ধরি গিয়ে। আল্লাহ হদ্দে, হদ্দে ওই ইসা তুঁই জেনে রাখো, কি জেনে রাখো? হদ্দে উলামাউ উম্মতে মুহাম্মদিন, রসুল পাকর উম্মতর হক্কানি রব্বানি আলেম অক্কল, কা আম্বিয়ায়ে বনি ইসরাইল, বনি ইসরাইলর এক একজন পয়গাম্বরর মতো। বেগ্গুনে ফরন সুবহানাল্লাহ। পয়গাম্বরর মতো মানে পয়গাম্বর অইবো দে না। হদ্দে, তোরে তো মাইয়াফুয়া চাই দি গেলাম। হদ্দে কিয়ের নান? হদ্দে চাঁদর নান। আসলে কি চাঁদর নান না? এন এক্কান তুলনা দিয়ে দেরি। ইবারে হদ্দে মুশাব্বা সে মুশাব্বা ভি আফজল হ্যায়। উসুল বালাগতর কায়দা আছে দে কি, যার লয় তুলনা দিবো, ইতে এক্কানা, ইতাত্তু বারা হাবিল থাইবো। তইলে মাইয়াফুয়াত্তুন বারা চাঁদ বউত কি? হাবিল। সুবহানাল্লাহ। জিকির গরন, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বিয়া সম্পর্কে হয় এক্কান হতা হইয়েনে আজিয়ার মাহফিল বয়ান ইনশাআল্লাহ শেষ অইবো। নাম্বার 1, 1 নম্বর খেয়াল গরিগিয়ন। বিবাহ, অনরা বেগ্গুন এই হাদিস জানন। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলেছেন, "আন নিকাহু মিন সুন্নতি।" বিবাহ হলো কি? আমার সুন্নত। যে বিবাহ করবে না, অনিচ্ছায় অর্থাৎ কোনো কারণবশতে তৌফিক আছে বিয়ে করলো না, সে আমার উম্মতের গণ্য হবে না। আন নিকাহু মিন সুন্নতি, সুন্নতর অর্থ দুইয়ান, হন দুইয়ান, ইন ইতিহাস ইয়াদ রাখবেন। সুন্নতর মানে হন দুইয়ান, সুন্নতর মানে দুইয়ান। ইন এক এক্কান জিনিস জানা থাইলে সংসার সুন্দর অইবো। সুন্নতর এক মানে অইলদে সহজ, আর এক মানে অইলদে সওয়াবে ভরপুর। আর এক মানে কি? সওয়াবে ভরপুর। এক মানে কি? সহজ। 2 নম্বর কি? সওয়াব। সওয়াবে ঠার। বিয়ার দ্বারা লাভ কি অয়? হদ্দে মানুষ জেনাত্তুন বিরত থাকে। আঁরার দেশত যদি ইন গম গরি খেয়াল গরিবেন। হযরত ফাতেমা রাদিয়াল্লাহু তাআলা জামাইয়ের দে বউয়ে গড়াগড়ি তিন্না হারনে বেশি গড়াগড়ি অয়। মেম্বার চেয়ারম্যানর হাঁছে যাইদে তিন হারনে, জামাইয়ের দে বউর গড়াগড়ি। নাম্বার 1, চেয়ারম্যান সাব, জামাই গেইয়ে, আঁই বউ ইবা রাইত ফাইত্তাম ন। কেন অইয়ে দে? ওরে আঁর মা বাবারে এব্বারে ন চাই, আঁর মা বাবার লয় যেত্তে ন ফরের, ইবা আঁর লয়ও ন অইবো। তোঁয়ার বিচার শুদ্ধ ন অয়। তোঁয়ার বিচার শুদ্ধ ন অয়। ওররির সেবা গরন, ইয়ান এক্কান বউর এক্কান মানবতার অধিকার। ওররি কি গরন? সেবা গরন। তবে ওরর সেবা ফানি দিত ফারিবো দে। ওররে আত ঠেং চাবি দন, এন এন গরন সম্পূর্ণ কি? হারাম। ইয়া হদুগুনে কল গরি দি জামাইরে, "অ ফুত, বউ ফুয়াইয়্যই, আঁই উগ্গা বুড়া মানুষ, মাথা উয়া চিবি দিতে হইয়ে দে, চিবি কে ন দে।" মাথা চিবি নয়, যে ওরে মাথা চিবি দিতে হইবো, গোস্সা অইবো, লাডি উগ্গুয়া মাথা ইবা ভাঙি ফেলিবি দি। হতা বুইজ্জন না? কে? বাঁদর বুড়া অইলে গাছ বায়। বাঁদর বুড়া অইলে কি বায়? গাছ বায়। ইয়াদ রাখবেন, জনাবে মুহাম্মদ রাসূলুল্লাহ, সবাই বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ পাকের নবী বললেন, হে নারীরা, যদি তোমরা স্বামীর মন পেতে চাও, একটা কাজ করো, এটাকে বলা হয় মানবতা। আল্লাহু আকবার। آدمیت لحم و شحم و پوست نیست، آدمیت جستجوی دوست نیست، آدمی را آدمیت لازم است، آن را اگر بو نباشد هیزم است. ও স্বামী, ও স্ত্রী, খোদার কসম, জীবনত হইজ্জা ন অইবো। বুহারি শরীফর 17 নম্বর হাশিয়াত বয়ান গরের, বউর যদি ওররে নিজর ইচ্ছায় খেদমত গরো দে বড় ভালা হতা, জামাই যদি খুশি অয়, ওররির দোয়া বউর হাঁছে কবুল ন অইবো। ওররির খেদমত গরন, ইয়ান স্ত্রীর উঅর ফরজ নয়, মানবতার হারন। ওররির খেদমত গইল্লে জামাইর মন খুশি অইবো, জামাইর মন খুশি অইলে আল্লাহ পাকে এই স্ত্রীর উপরে অহরহ বরকত নাজিল করেন। সবাই বলেন সুবহানাল্লাহ। এক্কান জিনিস খেয়াল রাখবেন, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জবানত গইট্টে দি হতা হই দিয়ে। মা বাপ দোনোজন মরি গিয়্যই। ইতে শুধু উগ্গুয়া মাইয়াফুয়া আছে। এডে আঁরা এডে মাইয়াফুয়া বউ বিয়া দে দে না নি? বিয়ে দিয়ে। বউ, এক বরে এক ফুত। বউয়ে কল গরে জামাইর বইনরে, "আফা, বেড়াইতে ন আইবেন না?" "কেন আইছো? মাও গেল গই, বাবা গেল গই, বেগিন গিয়ে গই, গিয়ে গই।" ইয়ান এইল্লা ন হঅ কি তারা? মাইয়াফোয়ার হাঁদান এইল্লা ন নে? বেগিন গিয়ে গই, গিয়ে গই। আঁই ন আইস্যুম দে রে, ন আইস্যুম। আফা, অনত্তু আইয়ন ফরিবো। এইল্লা যদি হয় দে, মাইয়াফোয়ার মনান ডঁর ন অইবো না? মাও কবরস্থানত, বাফও কবরস্থানত। বউঅর জামাইর বইনরে আইন্নে। হনে? ভাবিয়ে। আফা আইয়ো, বইয়ো। ইন উয়া ফত্যেক বারে ধরে বাফে, মায় বাজারত্তুন ফারাম কুরু আনিয়েনে এইল্লা দঅন ফরতো। আঁরার দেশে হদুন জামাই আছে দে 8000 গুয়া। ইতু দো কিয়ানে চাই, ওরে 8000 গুয়া। মানে বউ বেড়াইতে গেলে টেবি হেরিয়া গরি কিয়ানে চাই। আবার দিবার সঅত বেদে হাইল্লে, ওদিকে উরুম মোলা। কেন যার গই দে হন্নি? ওরত্তুন, মাইয়াফোয়ার বরত্তুন কুরু উগ্গুয়া নেইলে, তইলে জামাইর দায়িত্ব অইলদে কি, রাতা কুরু দুয়া দঅ। তইলে মা বাবা হইবো দে, "ও মারে, আঁত্তু মাইয়াফোয়া আরগুয়া অইলে বউত ভালা অইতো।" সুবহানাল্লাহ। ইবারে হঅদে নেকাহু সুন্নতি, নেকা সহজ, নেকা কি নয়? কঠিন নয়। সুবহানাল্লাহ। আফা আইস্যে, আফা, এক সাপ্তা থাহন ফরিবো। ন অইবো, ভাবি, মন খুশি অই গিয়ে গই। আঁই তো ঘরত আইলে, আঁর মায় আঁরে ঘাঁডাত্তুন উজাই লইতো। ইয়া তো আঁত্তুন রাস্তাত্তুন উজাই লইয়ন। আঁর মা, আঁর মা ন থাইলেও আছে ফান লাগের। সুবহানাল্লাহ। ন থাইলে কেন লাগের? আছে ফান লাগের। ও মেম্বার সাহেব হাছা বিচার জানে। যার গুয়া বেগিনে এডে ইয়া, বউঅর ইন্দি চলেদ্দে ইয়া। ও আফারে গিয়ান গরেদ্দে। বড় ভাইয়ে কল গইল্লে, বড় ভাইয়ে কল গরের, "আফা, কেন আছো?" হয়দে ভাই, মার বদলা মা ফেলাম, বাফ অইলো বাফ, মা অইলো মা। আঁর মায় আঁরে উগ্গুয়া রাতা কুরা দিতো, আঁর ভাবি আঁরে দুয়া রাতা কুরা দিলো। আঁই থাইকতাম দে মা বাবার হাছে 3 দিন। আঁই আইবার সঅত আফা হাইন্দে, ইন বানোয়াট অইলে হাঁদো, অসুবিধা, আফা যর গই গম ন লার, ইন এনে উদ্দিয়া। এইল্লা, ইবারে হঅদে ফাতাবাকু। হযরত সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু হাঁদানি ন অইলে হাঁদানি বান্দর। সুবহানাল্লাহ, হন না বা? হ্যাঁ, আঁর হতা নয়। قال أبو بكر الصديق رضي الله تعالى عنه: ابكوا, তোমরা কাঁদো, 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 فإن لم تبكوا, যদি তোমাদের কাঁদানি না আসে, فتباكوا, কাঁদানির বান্দর। সবাই বলেন সুবহানাল্লাহ। جای گریهٔ جهان درو مهان، جای گریهٔ جهان درو مهان، چشم عبرت برگشا و لب بیان. এই দুনিয়া ইয়ান হাঁদিবার জাগা, ইয়ান আঁসিবার জাগা নয়। যারা দুনিয়াত বেশি আঁসিবো, মউতর বিছানাত তাত্তুন হাঁদন ফরিবো, বেগ্গুনে ফরন সুবহানাল্লাহ। হ্যাঁ, ফটিয়া মাদ্রাসার বোয়ালি সাহেব হুজুরে একদিন ফজরর নমাজ ফরি দোয়া গরেদ্দে, আল্লাহ, আল্লাহ। ইবা বোয়ালি সাহেব হুজুরর দোয়া মুখস্থ গরি ফেলাইয়েন। خاتمه بالخیر گردد ای معین। বোয়ালি সাহেব দোয়া গরেদ্দে, خاتمه بالخیر گردد ای معین، کن له که، আল্লাহু আকবার، کن نصیب من له که صالحین۔ خاتمه بالخیر گردد ای معین، معین মানে আল্লাহ। خاتمه بالخیر گردد ای معین، کن نصیب من نصیب صالحین। আল্লাহ, আঁরে নেককার অক্কলর লই কলমা ফরি ফরি মউত দান গরো। সুবহানাল্লাহ। বুজুর্গ অক্কলর মুনাজাত কত সুন্দর। আল্লাহ আঁরারে ইতারার হতা ইয়াদ গরিবার তৌফিক দান গরুক। আমিন হন না বা। আফার বড় ভাইয়ে কল গইল্লো, আফারে কল গইল্লো, "ও ভাই, মার না মা ফাইলাম।" আহা, জামাইয়ে কেন গরের? চেয়ারম্যান সাবর হাছে যিয়ে কেস দিয়িল, চেয়ারম্যান সাব হদ্দে, "চেয়ারম্যান সাব, আঁর বউ আগর নান নাই। বউঅল্লাই আংটি কিন্নে দে চাইরান্নি, এহান কিন্নে দে আষ্টআনি বরাবর।" সুবহানাল্লাহ। হদ্দে তোল্লা উডি শহরত একবারে এক্কান কিন্নে দে ইয়াদারগান। সুবহানাল্লাহ। সামাইন্য উগ্গুয়া রাতা কুরার দ্বারাই, দুয়া মোবাইলর দ্বারাই, অনর জীবন, অনর সংসার, আল্লাহু আকবর, জন্নতি ফরিবেশ গরি ফেলাইয়ে। সুবহানাল্লাহ। ও মাইয়াফুয়া অক্কল যারা ওয়াজ হুনর, ওরর হেদমত গরো, জামাইর মন ফাইবা। জামাইর মন ফাইলে আল্লাহর মান ফাইবে। আল্লাহর মান ফাইলে সংসার শান্তি অইবো। ঠিক না বেঠিক হন না? আল্লাহ বুঝিবার তৌফিক দান গরুক, আমিন হন। হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, হযরত ফাতেমার বিয়ার আকদ অইয়ে দে কি বারে হন চাই? শুক্রবারে। তারা ইয়া জবাব ন দে। হযরত ফাতেমার বিয়ার আকদ কি বারে অইয়ে? শুক্রবারে। হত্তে অইয়ে? জুমার ফরে। হডে অইয়ে? মসজিদে নববী অইয়ে। কিতাবুল ফিকহে আলাল মাযাহিবে আরবা, কিতাবুন নিকাহর মধ্যে এখানে উল্লেখ করা হয়েছে, "أعلنوا هذا النكاح واجعلوه في المساجد।" তোঁয়ারা বিয়া গরিবার সত এক্কান বেগ্গুনরে মাতাইয়ো, কিন্তু বিয়ার আকদ ফাইল্লে মসজিদত গরাইয়ো এবং শুক্রবারে গরাইয়ো। মসজিদত গরাইলে এক বরকত, শুক্রবারে আরেক বরকত। বেগ্গুনে ফরন সুবহানাল্লাহ। জিকির গরন লা ইলাহা ইল্লাল্লাহ। ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হযরত ফাতেমা আল্লাহর নবী আকদ ফরাই দিয়ে। আল্লাহর নবী আকদ ফরাইয়েনে এক্কান জিনিস গরগি, ইয়ান কি হইতো না? আল্লাহর নবী দুই গেলাস ফানি আইন্নে, হ গেলাস? দুই গেলাস ফানি আইন্নে। দুই গেলাস ফানি আনিয়েনে হুজুরে দুই গেলাসর দোয়া দোয়া ফরগি, দোয়া দুনো এক ডইল্যা। হযরত আলীরে হদ্দে ইন তুঁই হঅ, হযরত ফাতেমারে হদ্দে ইন তুঁই হঅ। আঁরার দেশত তো বিয়ার সত মাইয়াফোয়া হদুর আইয়েনে উজালে যায়। তারফরে দুধ কলা হাবায়, দুধ কলা হাবার দে ন, তোরে বিষ হাবার দে। দুধ কলা হঅর দে ওডা মাইয়াফোয়া তো লইলইয়ে না, বিয়া গরর দে না। তাঁরার দেশত যদি দুলারে নামাই দে, যদি কত সুন্দর। ওয়া আলাইকুমুস সালাম, আই দুলাল জানেওয়ালে। ওয়া আলাইকুমুস সালাম, আই গুঞ্চা শুনানেওয়ালে। ওয়া আলাইকুমুস সালাম, আই দুলাল জানেওয়ালে। ওয়া আলাইকুমুস সালাম, আই দিল কো বুলানেওয়ালে। সুবহানাল্লাহ। ইয়া এডিলে যাই নে, হাসো মাইবা জম ফরানে দুলা বাইরে নয়, আর হাজার গরি। এতল্লা নেকাহ মিন সুন্নত অর্থ কি সহজ, আর সুন্নত অর্থ কি সওয়াব। আমরা এখন নেকাহ করে ফেলেছি কি বিরাট গুনাহের পাপ, ঠিক কিনা বলেন? এতল্লা আল্লামা, আঁই অনরার এক্কান জিনিস খেয়াল গরি দির, ইয়ান জিনিস হোসেন আহমদ মদনী রহমতুল্লাহ তাআলা আলাই, হোসেন আহমদ মদনী রহমতুল্লাহ তাআলা আলাই, 1286 হিজরিত জন্ম, 1377 হিজরিত এন্তেকাল, 81 বছর হায়াত ফাইয়ে, চারগো বিবি আছিল, 13 জন মাইয়াফোয়া মরতফোয়া আছিল। এই হোসেন আহমদ মদনী রহমতুল্লাহ আলাই, মাইয়াফোয়া অক্কলর হতা হইদ্দে, মাইয়াফোয়া অক্কল। হোসেন আহমদ মদনী রহমতুল্লাহ তাআলা আলাই দেওবন্দ মাদ্রাসার একদিন তাহাজ্জুদর নামাজ ফরি ছাত্র অক্কলর বয়ান গরের। ও আঁর ছাত্র অক্কল, আঁই কোরআন শরীফ হাত্তু শিকি হইতারো না? আমার মা, আমি যহন তত্তরগিয়া তত্তরগিয়া অইলাম, আঁর মাত্তুন আঁই 5 ফারা কোরআন শরীফ মুখস্থ গইল্লাম, বাকি 25 ফারা আঁর বাফত্তুন মুখস্থ গইল্লাম, 25 এদ্দে 5-এ 30 ফারা কোরআন শরীফ আমার মা বাফত্তুন মুখস্থ গইল্লাম। বেগ্গুনে ফরন সুবহানাল্লাহ। মা বাফ দুনোজন যদি কোরআনওয়ালা অয় দে, ও স্বামী, আল্লাহু আকবার, তুঁই তো মদ খঅ, তুঁই তো ট্যাবলেট খঅ, বউ কিল্লা ফইজ্জা ন গরিবো? বউর জামাই ফরিয়ার মাইয়াফোয়ার লই মোবাইলে হতা হয়, বউর জামাই ইউটিউবে যাইয়েনে মোবাইল লই হতা হয়, তোঁয়ার লই ফইজ্জা ন, হার লই ফইজ্জা অইবো? যে জামাইয়ে ফরিয়ার মাইয়াফোয়ার লই হতা হইবো, এই জামাইরে শুধু নয়, জুতা ফিডা দন দরহার, ঠিক না বেঠিক হন? আল্লাহর জমিনে স্বামী তার লজ্জাস্থান, আঁর ইস্তিরি তাঁর লজ্জাস্থান আল্লার জমিনে, স্বামী তাঁর স্ত্রীর কাছে, স্ত্রী তার স্বামীর কাছে লজ্জাস্থান ব্যয় করার এই দুইটা জাগা ছাড়া আল্লার জমিনে আর কোথায় রাখা হয় নাই। সবাই বলেন, সুবহানাল্লাহ। تازه خواهی دست و نگر داغ‌های سینه را، گاهی گاهی باز خوانی قصهٔ پارینه را. সুবহানাল্লাহ। হোসেন আহমেদ মদনী রহমতুল্লাহ আলাইহি 5 ফারা হাত্তু ফইল্লো? মাত্তুন। ইয়ারা মা কত বোম্বাই আলিফ বাইরে স্টার চলে ব্যস্ত। রোজা আইলে তুঁই রুস্তু হারবা। হদ্দে তুঁই বাইল্লা মানুষ, তোঁয়ারে ফসন্দ ন, তেত্তি যন ফরিবো। ন যাইবে কি? মাইয়াফুয়া যাইত ফারিবো। মাইয়াফুয়া চাইর হারনে ঘরত্তুন বাইর অইত ফারিবো। হ হারন? ইন ইতিহাস ইয়াল্লা ইবান। ফতোয়ায়ে শামিল লেহের, ফতোয়ায়ে আলমগীর লেহের, রদ্দে মুখতার লেহের, দর্রে মুখতার লেহের, আহসানুল ফতোয়া চতুর্থ খণ্ড কিতাবুন নেকাহ লেহের। মাইয়াফুয়া অক্কল চাইর হারনে ঘরত্তুন বাইর অইত ফারিবো। হ হারন? ইয়ার তো হদুগ্গুন হয় দে, বড় তো যাই ন ফারিবি, এডে বই থাইবি, তার তার গইয়া। আব্বা মরি গিয়ে দে, তোর বাফর চেহারা চাই ন ফারিবি। ইতে কি জামাই নাকি বলদ গরু? এলে বউত আছে না নাই? আছে। তো হইজ্জে ন কি অইতো, চেয়ারম্যান এডে এনো যাইবে না? হয় দে চেয়ারম্যান সাব, জামাইয়ে বড় বউ ছারে, আঁই তারে ছাড়িম দে। কিয়া? আঁর মরা বাফর চেহারা চাই ন ফারি। এলে বউত আছে না নাই জামাই? আছে। আঁরার দেশত উগ্গুয়া মাইয়াফুয়া। নাম ন হইদ্দি, জামাইর নাম ইয়ান ন হইয়ুম, আবার আতিক্কা ফোঁছিবই। বিয়ে 8 দিন্নে, যে তারিখে ফালকিত্তুন ঢুকাইয়ে, জামাই বড় 4 দিন্নে কেনে বেড়াইতে গিয়ে, ইছা মাছ ন দে, ভুলে আতিক্কা ন দে দেরি। তোর বড় বেড়াইতে গেলে মরি, ইছা মাছ ন দে, মান সম্মান হানি অইয়ে। আজ এই অইতে মওত ফইজ্জন্ত নেইয়ের গেলে তিন তালাক। ইতে কেন? এই অইতে মওত ফইজ্জন্ত নেইয়ের গেলে হ তালাক? তিন তালাক। এই আজ ফইজ্জন্ত খোদার কসম, ওর বাফ, মাইয়াফুয়ার বাফ প্রাইমারি স্কুলর মাস্টার আছিল, কেরানীহাট বাড়ি। মার নাম আম্বিয়া বেগম। বাফ মরি গিয়ে, চাই ন ফারে। চাই ন ফারে। এ বেয়াদব। চাইর হারনে, আন নেকাহু মিন সুন্নতি। সুন্নতর তো হ মানি হইলাম? দুই মানি। 1 নম্বর কি হইলাম? সহজ। 2 নম্বর কি? সওয়াব। সুবহানাল্লাহ। এহন কেন অইবো? চাইর হারনে মাইয়াফুয়া ঘরত্তুন বাইর অইত ফারিবো। নাম্বার 1, 1 নম্বর কি হন চাই? অজ গরিবেল্লাই। সুবহানাল্লাহ। 1 নম্বর কি? ইবার মাঝখানে এক্কান হতা হই ফেলি। অজ গরিবেল্লাই টিঁয়া জমা দিয়ে, টিকেট কাটি ফেলাইয়ে, জামাই এদ্দে বউয়ে। টিকেট কাটিবার 10 দিন আগে জামাই মরি গিয়ে। এহন টিঁয়া তো হডে? অজ কাফারা। জামাই হডে? কবরস্থানত। বউঅর তো ইদ্দত ফালন গরন ফরজ। এহন কি অজ গরিবো নাকি ইদ্দত ফালন গরিবো? ফতোয়া দন চাই। এনে মৌলবি গালাগালি গরের দে। বরবাদ গিয়ে। আকিজ বিড়ি হাই আর হনো হাম নাই নে? আকিজ বিড়ি হাই আর হনো হাম নাই? গিয়ে তো। বেগ্গুন বাইন্দে তো। হ্যাঁ নি তো। কেন দেবো? আল্লাহ হদ্দে, যখন কেহ থাকবে না, তখন কে আছে? আমি আছি। সুবহানাল্লাহ। জিকির গরন, লা ইলাহা ইল্লাল্লাহ। এব্বারে এডি মাইনষে জিকির আজকার অদিন এব্বারে নাই। লা ইলাহা ইল্লাল্লাহ। জোরে। ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মাইয়াফুয়া আল্লাহুম্মা অজর টিঁয়া জমা দিলো। ফতোয়ার কিতাবওয়ালা হদ্দে হজ ন গরো, হজ ন গরো, ইদ্দত ফালন গরো। যদি হজ যদি এবার ওয়ালাউ আদ্দাতিল হজ্জা, যদি এবার মাইয়াফুয়া হজ ইচ্ছা গরি গরি ফেলে দেয়, হয় দে হজ আদায় অইবো, কিন্তু গুনাগার বনিবো, বেগ্গুনে ফরন নাউজুবিল্লাহ। হজ আদায় অইয়ে, কিন্তু কি অইয়ে? গুনাগার অইয়ে। যেন যেডে এডে সোস অইদে নাই। হতিন জাগাত সোস অইদে নাই। কি জাগাত? ইতে মনে গরন ইচ্ছে গরি আত্তাইয়া ন ফরে। ইচ্ছে গরি কি ন ফরে দে? আত্তাহিয়া ন ফরে। হয় দে ইতির নামাজ, ইতে তো আর সৌ সইদা নাই। এনে তো আত্তাহিয়া ন ফইল্লে কি আছে? সৌ সইদা আছে। ইচ্ছে গরি ন ফরিগুম, ইচ্ছে গরি থিয়ে গিয়ে। হয় দে ইতার নামাজ আদায় অইয়ে, ইতে তো সৌ সইদা দন ফইত্তো ন, তাই গুনাগার অইয়ে দে। সুবহানাল্লাহ। এডে কি নাই? সৌ সইদা হডে আছে দে? অনিচ্ছে উডি গেলে গই। তইলে এহন অজর হারনে মাইয়াফুয়া ঘরত্তুন বাইর অন কি আছে? জামাই যদি হয় দে, আবার উগ্গো প্রশ্ন আছে। জামাই যদি হয় দে, তুঁই হজ গরিত ফাইত্তা ন। হজ গরিবার যদি অনুমোদন ন দে দে অয়, হজ ন গরিবো, গুনাহ জামাইর হাঁদরত থাইবো। সুবহানাল্লাহ। হ হারনে মাইয়াফুয়া ঘরত্তুন বাইর অইবো? চাইর হারনে মাইয়াফুয়া ঘরত্তুন বাইর অইবো। নাম্বার 1, হজ গরিবাল্লাই যদি নিয়ত গরে দে অয়, জামাইয়ে যদি এজাজত দে দে অয়, এই ধরনর মাইয়াফুয়া ঘরত্তুন বাইর অন জায়েজ আছে, 1 নম্বর। উঁলর ফাঁকত গুনি রাইবেন, আইয়ুব রসুল পাকর শিক্ষা। 2 নম্বর, আল্লাহু আকবার। যে মাইয়াফুয়ার জামাই মরি গিয়ে গই, জামাই মরি গিয়ে গই, ইনকার গরিবার হনো ফথ নাই, রোডে ঘাডে মেডি হাডন ফরের, আরেক গিরস্তরত মরিচ বাডন ফরের, ইনকার গরিবার হনো ফথ নাই, জামাই মরি গেলই, এডিল্লা মাইয়াফুয়া ফর্দা সহকারে ঘরত্তুন বাইর অন জায়েজ আছে। কিয়া? ন হাইয়েনে মরি যন গই হনো জায়েজ নাই, বেগ্গুনে ফরন সুবহানাল্লাহ। ন হাই মইত্তো ন অইবো। আঁই গত বছর এক্কান শরীয়তর মাসআলা হইলাম দে মানে, আঁর ভাই ডাক্তার সাবত্তুন বা হুজুরত্তুন এক্কান বিয়ারাম অইয়ে। বিয়ারাম অইয়ে দে হুজুরত্তুন বিগুরুর রক্ত লাগের। কি গ্রুপ? বি গ্রুপর রক্ত লাগের। এডে 10 জনত্তুন চাইয়ে দে বেগ্গুন সি গ্রুপ। বেগ্গুন কি group? C group. এডে আরেগ্গুয়া মানুষ ফ্যান ট্যান ফরি আইস্যে। তে এডে কি ফুয়া ডাহে দে, "ও স্যার, ও স্যার," ফ্যান ফিঁদিলে তো স্যার ডাহা ফরে, আর হুজুর সাব ডাহিবো, ঠান্ডা অইবো না। এতাল্লাই বউত সময় কেনা ফায়জামা পাঞ্জাবি ফিন্দু, যারা tight tight pant tan ফিঁদি, তারা ফায়জামা পাঞ্জাবি ফরন না ভালা। আর ঠিক রুকুত গেলে ফিছদি ফাডি গেলে গই, ভিতরে ফ্যান্ট ইবা ন থাইলে অবস্থা হারাফ। গুরা অক্কলর মধ্যে ওই ওয়াশিংটন দেহা যার। হইবো ন হইবো, হন ন হইবো। তাইলে মৌলভী সাবর পাঞ্জাবি বউত দামি অইবো। জ্বালা ফোড়াত পর্যন্ত দামি অই দে অইবো। জ্বালা ফোড়াত জ্বালা ফেলিলে ফিরগে দুঁরায় ইতারা। এনে ফাতিল উগ্গো দিয়ে চুনার নান মানুষ বারাই এনে মৌলভীর পাঞ্জাবি লাসি বেটা হাই দিলে বাতাস এনে গরি উড়ত থাহে অইবো। বাতাস ফিরগে হদ্দে মৌলভীর জ্বালায় দে এডো যাই ন ফারিবো। সুবহানাল্লাহ হন ন অইবো। ইয়ো সারা বাংলাদেশের আলেম, ওলামা, পীর সাহেব যদি ঐক্যবদ্ধ হয়, ওয়াতাসিমু বিহাবলিল্লাহি জামিআ, সারা বাংলাদেশের আলেম ওলামা, আল্লাহওয়ালা যদি ঐক্যবদ্ধ হয়, ইনশাআল্লাহ বাংলার সবুজ আকাশে কলিমার পতাকা উঠবে ইনশাআল্লাহ। ঠিক কিনা বলো? আল্লাহ পাক আঁরারে ঐক্যবদ্ধ থাইবার তৌফিক দান, আমিন। কলিমার পতাকা হইলে আবার হাইয়ো, হনিক্কা গোস্সা ন অইয়ন, কিয়া? কলিমা ইবা আঁর জামাল হুজুরে বর দিনে নয়, কলিমার মালিক হন? সকল দলের মালিক আল্লাহ, লা ইলাহা ইল্লাল্লাহ। আল্লাহ হক কথা বুঝিবার তৌফিক দান গরো, আমিন হন। দ্বিতীয় নম্বর মাইয়াফুয়া হন্নু হইলাম? ন হরে, দ্বিতীয় নম্বর মাইয়াফুয়া হন্নু? যিবার কি মরি গিয়ে গই? জামাই মরি গিয়ে গই। ইনকাম গরিবার হনো কি নাই? ফথ নাই। এই মাইয়াফুয়া ঘরত যন না, বাইর অন না কি আছে? জায়েজ আছে, জিকির গরন, লা ইলাহা ইল্লাল্লাহ। ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই 2 নম্বর মাইয়াফুয়া, 3 নম্বর হন হন চাই? ইন এক্কান, 1 নম্বর শিক অইয়ে না? 2 নম্বর শিক অইয়ে না? 3 নম্বর ইন আজুরে যন ফরিবো। 3 নম্বর হন চাই, ইয়া আল্লাহ হন। 3 নম্বর হন? 3 নম্বর অইলদে ওই মাইয়াফুয়া, যাত্তুন বিয়ারাম বেশি অই গিয়ে গই। জামাইয়ে এজাজত ন দিলো, জান বাঁচাইবাল্লা বুলিয়েনে, ইবা মাইয়াফুয়ার ডাক্তরর হাঁছে যন ফরজ, বেগ্গুনে ফরন সুবহানাল্লাহ। এইল্লা জামাইরে কেতা ফরিছয় গরিয়েনে, ডাক্তররে দেহাইবো গই, এব্বারে এনে বোরহা ফিঁদি দুঁর দিবা দে, বেগ্গুনে ফরন সুবহানাল্লাহ। এই, আঁরা যারা হডে যদ্দে, তুই ডাক্তর এডে যদ্দে না সিনেমা হলত যদ্দে, ইতারে যার গই ইয়া, চাই ইয়া। তুই এতিন যার গই গরদ্দে ইন্নত, ইবা চিকিৎসা গরদ্দে ইন লই তুই হইজ্জা গরর। এতল্লাই আল্লাহু আকবার, চিকিৎসা গরিবাল্লাই ফর্দা সহকারে ঘরত্তুন মাইয়াফোয়া বাইরন জায়েজ আছে, বেগ্গুনে ফরন সুবহানাল্লাহ। 4 নম্বর আখেরি হতা, ইয়া আল্লাহ, আল্লাহু আকবার। হযরত ফাতেমা মাঝে মইধ্যে ঘরত আইস্তন, বর বাড়িত এরিয়া। হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা একদিন হযরত বেলালে আজান দিবার আগে আগে হযরত ফাতেমা أقبلت الفاطمة إلى غرفة النبي صلى الله عليه وسلم, রসুল পাকর ঘরত আইগিলই, وبكت بكاء شديدا। হযরত ফাতেমা বেশি হাঁদা হাঁদের, ইন্দি বেলালে আজান দের, জমাতর সময় গেলই, আল্লার নবী বেলালরে, ও বেলাল, 5-6 মিনিট এক্কান অপেক্ষা গরো না, আঁর মা ফাতেমা আইগিয়ে গই। আল্লাহ পাকের নবী হনিক্কা ঘরত আইলে রসুল পাকে নিজর জাগাত্তুন হনোদিন ন উডে। ফাতেমা আইয়নর ওয়ারে ওয়ারে, আল্লাহু আকবার, নিজর সিট্টান ছাড়ি ফাতেমারে বোয়া গরাইতো, বেগ্গুনে ফরন সুবহানাল্লাহ। কেয়া হইতারন না? হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহাত্তুন তিন্নান গুণ আছিল। 1 নম্বর, ফাতেমা 28 বছর হায়াত ফাইয়্যিল। হ বছর? হযরত ফাতেমা 28 বছর হায়াত ফাইয়্যিল। হযরত ফাতেমা জিন্দেগিত তাহাজ্জুদ কাজা ন গরে, আল্লাহু আকবার। মাসে এক খতম কোরআন শরীফ ফইত্তো। হযরত ফাতেমা উজু বানানোর ওয়ারে ওয়ারে নফলিয়া নামাজ আদায় গইত্তো। বেগ্গুনে ফরন সুবহানাল্লাহ, বেগ্গুনে ফরন লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মা ফাতেমা বেশি হাঁদের ওয়া। এসে ঝিয়ে হাঁদিলে বাফত্তুন মনত ভালা লাগে না ওয়া। ও মা, তুঁই এনগরি হাঁদর কিয়া? মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা বয়ান গরের, কিতাবত বয়ান গরের, ফাআরত্তুন ফত্যেক দিন সকালবেলা, আল্লাহু আকবার, উগ্গুয়া উট আইয়েনে হযরত ফাতেমার উঅরে সালাম দিতো, বেগ্গুনে ফরন সুবহানাল্লাহ। ও মাইয়াফোয়া অক্কল, ফাতেমারে অনুসরণ গরো, আসিয়ারে অনুসরণ গরো, খাদিজারে অনুসরণ গরো, বিবি মরিয়মরে অনুসরণ গরো, স্টার জলসারে বাদ দিয়েরে, বেগ্গুনে ফরন সুবহানাল্লাহ। আল্লার নবী হদ্দে, ও মা, এনগরি হাঁদর কিয়া? আঁর কলিজা ভাঙি গই। ফাতেমা হতা ইয়ান লেইক্কন, ফাতেমা হদ্দে, আব্বু, অনর জামাই হযরত আলীর লই গত রাতিয়া আঁর লই হইজ্জা অই গিয়ে গই। হদ্দে কি কি অইয়্যে? হদ্দে এইল্লা জামাই এদ্দে বউ গড়াগড়ি অইয়্যে, এক্কান হইজ্জা অইয়্যে। হদ্দে হইজ্জা অনর ওয়ারে ওয়ারে আঁই ক্ষমা চাইলাম, ক্ষমা চঅনর ওয়ারে ওয়ারে আঁরে মাফ গরি দিলো। এর ফরেও আঁর মনত বরদাস্ত ন অইয়্যে, আল্লাহু আকবার, আঁর মনত হষ্ট আই গেল গই। হযরত ফাতেমা হদ্দে, আব্বু, আলীর লই হইজ্জা অই গেল গই। হযরত আলীর লই যহন হইজ্জা অই গেল গই, মাফ চাইলো, আলীয়ে বড় মাফ গরি দিলো। এর ফরেও ফাতেমার মন, বড় বুজুর্গ নয়, আল্লাহু আকবার। حسن صورت گر نباشد، حسن سیرت هیچ نیست. حسن سیرت، حسن صورت، حسن سیرت گر نباشد، حسن صورت هیچ نیست. گل اگر خوشبو ندارد، قابل گلزار نیست. আল্লাহু আকবার। হযরত ফাতেমা হদ্দে, আব্বু, অনর জামাইর লই বেশি হইজ্জা অইয়্যে, আঁত্তুন লাগেদ্দে কিয়ামতর দিন বাজি যাইয়ুম গই ফান ফান, বেগ্গুনে ফরন সুবহানাল্লাহ। ও মাইয়াফোয়া অক্কল, আল্লাহু আকবার, জামাইর মনত হষ্ট ন দিয়ো না, জামাইর মেজাজ অনুযায়ী সংসার জীবন যাপন গরো না। এতল্লাই গত বছর হইলাম দে নয় নে, যেই মাইয়াফোয়া জামাইর আতত শান্তি ন ফায়, যেই মাইয়াফোয়া জামাইর আতত শান্তি ন ফায়, আল্লাহু আকবার, ফরো জামাইর লই বেয়াদবি ন গরে, বউত দুঃখ কষ্ট গরি গরি সংসার গরিয়েনে কবরত গেল গই। আল্লাহ হদ্দে, বন্দানি, জীবনত তুঁই জামাইর হাছে হনোদিন শান্তি ন ফঅ, এইভাবে জামাইর লই বেয়াদবি ন গরো, হতা দি শান্তি ন ফঅ, ফইসা দি শান্তি ন ফঅ, হাজতে শান্তি ন ফঅ, এরফরও বেয়াদফি ন গরো, কবরস্থানে থাই গেলা গই। যেই দুকুনি মাইয়াফোয়া জামাইর হাছে জীবনে শান্তি ন ফায়, তফসিরে নঈমী সূরা ত্বাহার তফসিরে লের, এই ধরনর মাইয়াফোয়ারে আল্লাহ পাকে কিয়ামতর দিন হযরত আসিয়ার উয়ারে জন্নতর মেহমান বানাইবো। বেগ্গুনে ফরন সুবহানাল্লাহ। এছা আসিয়ার উয়ারে কে হইলো? আসিয়ার জামাইর নাম কি? ফেরাউন। আসিয়ার জামাইর নাম কি? আল্লাহ পাকে বারে হনো কাফেরর আসল নাম কোরআন শরীফত উল্লেখ ন গরে। কিয়া? বেয়াদফর নাম কোরআন শরীফত জাগা ন ফায়। সুবহানাল্লাহ। হযরত আবু লাহাবর নাম কেনে আইলো? অ বেকুব, আবু লাহাব আসল নাম না। আবু লাহাবর আসল নাম তো আব্দুল উজ্জা। সুবহানাল্লাহ। এই বেয়াদফর নাম আল্লায় উল্লেখ ন গরিয়েনে লকব উল্লেখ গরি দে। সুবহানাল্লাহ। হযরত তো ফেরাউনর নাম কেনে আইস্যে? অ বেকুব, ফেরাউন ইবা আসল নাম নয়। ফেরাউন কি আসল নাম নয়। ফেরাউনর আসল নাম অইলদে লবিদ অথবা মুসআব। ফেরাউন কিতাব তফসিরে নঈমী দে যে সূরা বনি ইসরাইলে লেহের দে, ফেরাউনর আসল নাম আছে 17 খান। বেগ্গুনে ফরন নাউজুবিল্লাহ মিন জালিক। এত্তর বলদ গরু অইবো। আল্লাহ ফরন ইতে এক হত্ত দুগ্গো সওয়াল হাইতো। বেশি লম্বা আছিল। ফেরাউনে হায়াত হত অইয়ে হন চাই? ইন আনতে যখন অইয়ুম। ফেরাউনর হায়াত দে 489 বছর। 489 বছর। মুসা আলাইহিস সালাম হায়াত হদিন ফাইয়ে দে? 150। কিছু ন জানে ফানলা। মুসা আলাইহিস সালাম হায়াত হদিন? 150। এই মুসা আলাইহিস সালাম গায় গায় আর হনিকিয়া নাই। মুসা আলাইহিস সালাম গায় গায় আর হনিকিয়া নাই। ইয়ান আঁই ফরে হইয়ুম হতান, হযরত ফাতেমার গান হই শেষ গরি দি। হুজুরে হদ্দে ফাতেমা জামাইর লই হইজ্জে নাকি? হদ্দে অইয়ে তো। হদ্দে কে ইয়ে বইয়ো। ইহমাররা ওয়াজহুহু। নবীর চেহারা লাল হয়ে গেল। সুবহানাল্লাহ। জিয়ল্লা এইল্লা লাল অত আর ন, ও মারে, ফাতেমা তো মরিবার অক্ত গিয়ে। হযরত ফাতেমা হ বছর হায়াত ফাইয়ে? 28। হ বছর হায়াত? 28। আর হুজুর তানাত্তু শরীয়তর মাসালা বুঝা গরি। ইতার মাথাত হন। জামাই মইল্লে, জামাই মইল্লে বউয়ে গোসল দঅনান জায়েজ আছে। কি হইলাম দে? জামাই মইল্লে বউয়ে গোসল দঅনান জায়েজ আছে। সাহাবা অক্কলর মইধ্যে অক্কলত্তুন বেগ্গুনত্তুন বারা এনে গোসল মরতরে মরতফোয়া দিত ফারে। জামাই মইল্লে বউয়ে গোসল দঅনান জায়েজ আছে। কিয়া? কিয়া জামাই মইল্লে বউয়ে গোসল দঅনান জায়েজ আছে দে কিল্লাই? জামাই যদি মারা যায়, বউয়ে জামাইরে গোসল দিত ফারিবো। কিয়া? এহনো বউ ভুতরে আছে দে। ইদ্দত তালা ন গরিবো না? সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু এন্তেকাল অইয়ে, মেশকাত শরীফর শেষদি বার বহস খুলি চঅন, এডে হদ্দে ওয়া গসালাহা, ওয়া গসালাহা, হদ্দে সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু গোসল দিল দে হনে, সিদ্দিক আকবরর বিবিয়ে। বেগ্গুনে ফরন সুবহানাল্লাহ। এই ইয়ান গিয়ে। কিন্তু বউ মইল্লে জামাইয়ে গোসল দঅনা কি নাই? হারাম। কিয়া? তালাক অই গিয়ে। তালাক অই গিয়ে। উবাতে ইদ্দত পালন গরিবো 4 মাস 10 দিন। বউ মইল্লে, বউ মইল্লে জামাইয়ে গোসল দঅনা কি নাই? জায়েজ নাই। অনরা মেশকাত শরীফর শেষদি ফার বহস খুলি ফরি চঅন, আহসানুল ফতোয়া চতুর্থ খণ্ড ফরি চঅন, এডে লেইক্কে হযরত ফাতেমা এন্তেকালর সঅত হই গিয়ে দে কি, ও আঁর স্বামী, আঁর স্বামী, আঁরে তো গোসল দঅনা জায়েজ নাই, কিন্তু পৃথিবীর হনো মরতফোয়ায় তো গোসল ন দিবো, এনকি মাইয়াফোয়ায়ও গোসল ন দে ফান, জায়েজ ন থাইলে তুঁই আঁরে গোসল দিয়ো। সুবহানাল্লাহ। কেন ফর্দা মাইয়াফোয়া? সুবহানাল্লাহ। যাতে আঁর লজ্জাস্থান এলাকার মাইয়াফোয়ায় ন দেহক। এহন বউ মইল্লে জামাই গোসল দঅন জায়েজ নাই। তো জায়েজ কেন অইয়ে? ফাতেমা এডিল্লা নাজায়েজ হতা কিয়া হই গিয়ে? প্রশ্ন ন অইবো? তো উত্তর কি অইবো? হদ্দে ওয়া, যেডে এডে মাথা ঘামন ঠিক ন। যেডে এডে মাথা ঘামাই ন ফারিবে। ইয়ান অইলদে হযরত ফাতেমার বিশেষত্ব। ইয়ান হযরত ফাতেমাল্লা হাস আর অইন্য কিয়ল্লা হারাম। বেগ্গুনে ফরন সুবহানাল্লাহ। ইয়ান হুজুর মেশকাত শরীফর শেষদি ফার বহসত, এই মাদ্রাসার কিতাব আছে, এই কিতাবত লেহা আছে, শেষদি একবার ফাইবেন, ফার বহসত ফাতেমা কি বহস মে ইয়ান উল্লেখ ফাইবেন। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার নবীজি বললেন, ওগো ফাতেমা, জেনে রাখো, তোমার স্বামী যদি তোমাকে ক্ষমা করে না দেয়, এই মুহূর্ত যদি ফাতেমা, তুমি আমার মেয়ে, তোমার যদি ইন্তেকাল হয়ে যায়, আল্লাহর কসম করে বলতেছি, তোমার লাশ পচে যাবে। আলী যতক্ষণ ক্ষমা করবে না, আমি নবী তোমার জানাজার নামাজ পড়াবো না। সবাই বলেন সুবহানাল্লাহ। حتی ز خواهی دست نگر داغ‌های سینه را، گاهی گاهی بازخوانی قصهٔ پارینه را۔ تیری آمد سے عالم نورِ ایماں سے منور ہے، تیری آمد سے عالم نورِ ایماں سے منور ہے، بہارِ بے خزاں تم ہو، خدا کی رازداں تم ہو۔ সুবহানাল্লাহ। শরীয়তর হতা মন চলিবান। মাইয়াফুয়া চাইরহানর ঘরত্তুন বাইর অইবো। 4 নম্বর হারন, মা বাবাত্তুন বেয়ারাম অইয়ে, স্বামী কখনো তার জুলুম করতে পারবে না। এই মোতাবেক যদি আপনি সংসার চালান, খোদার কসম, মেম্বার চেয়ারম্যানের কাছে কখনো বিচার যেতে পারে না। আমার নবীর সুন্নত যেখানে, শান্তি সেখানে। সুন্নত নাই যেখানে, গজব সেখানে। কিয়া? خلافِ پیغمبر کسی را گزید، که هرگز به منزل نخواهد رسید۔ تو کجا سنتِ احمد کجا، تو کجا سنتِ احمد کجا، با محمد کی بود نسبت ترا۔ সুবহানাল্লাহ। নবী আইস্যে দে শিরিকত্তুন মানুষরে মুক্ত গরিবাল্লাই। আঁর চাচা উগ্গো তো, আঁর ডাক্তার সাব অইতে, আঁর চাচা উগ্গো আছে আব্দুল জলিল। বেশি বেয়ারাম অইয়ে। এদিন ডাক্তারে হঅদ্দে তোঁয়ার ভিতরর অবস্থা হারাপ। আঁর চাচা আঁরে এদিন আইয়েনে হঅদ্দে, "ও বে ফুত, তোঁয়ার লই হতা আছে।" আঁই হইদ্দে কি? আঁরার দেশত এক্কান আনোয়ার এক্কান জাগা নাই, মরহুম আখতারুজ্জামান বাবু সাবর জাগা, আনোয়ার এক্কান জাগা আছে, এডে এক্কান মোজ আলী শাহ মাজার শরীফ আছে। অনে ন যে, মোজ আলী শাহ মাজার আছে। আঁর চাচা আঁরে বেইন্নে হঅদ্দে চার দোয়ানত, "ও বে ফুত, এক্কান হাম অইয়ে।" ডাক্তারে আঁরে জোয়াব দিয়ে তো, আঁই মোজ আলী মাজারত গেইয়ি। হঅ, আঁই দে কিল্লাই গেইয়ো দে? হঅদ্দে হুজুর তো কিছু হাইয়াত তোয়াইয়ে দে। আঁই দে অ চাচা, এনে মনত কিছু ন আইল্লে অনে চাচা মানুষ, এক্কানা বেয়াদবি মাফ গরি দিবেন দে রে। হঅদ্দে কি? আঁই দে যার হাতে তুঁই হাইয়াত তোয়াইয়ো, ইবা বাঁচি আছে না? হঅদ্দে ইবা তো মরি গেইয়ে। তো তোর মতো আন্তর্জাতিক ঢিলা পৃথিবী আছে না? হঅদ্দে আঁই খেয়াল ন গরি যে আর ন অইয়ুম। از خدا خواه آنچه خواهی ای پسر، نیست در دست خلایق خیر و شر۔ ও মাইয়াফুয়া, উগ্গো মাইয়াফুয়া, দুয়ো মাইয়াফুয়া, তিন্নো মাইয়াফুয়া, আট্টো মাইয়াফুয়া, মরতফুয়া নাই। হনিক্কেত্তুন ন চঅ, মালিকত্তুন চঅ। از خدا خواه آنچه خواهی ای پسر، نیست در دست خلایق خیر و شر۔ বেগ্গিন আল্লাহত্তুন চঅ। یا الهی رحم کن بر ما همه، عفو کن جمله گناه ما همه۔ সুবহানাল্লাহ। নবী হত দয়াশীল, আঁরারে কিভাবে সংসার গরিবো শিক্ষা দি গিয়ে, হনে শিক্ষা দিয়ে? মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁর হতা আঁর এক্কে চাই থাইবেন, দুইজনর হতা ন হইবেন। জনাবে মুহাম্মদ রাসূলুল্লাহ কেন দয়াশীল। মা আমেনা রাদিয়াল্লাহু তাআলা আনহা বয়ান গরেদ্দে, মা আমেনা সাইজ এক্কান খিন মিক্কা আছিল। আঁর নবী যহন গর্ভত আইস্যে, মা আমেনা হঅদ্দে দুনিয়ার মাইয়াফুয়া অক্কল যে এক্কান ভারী ভারী অনুভব গরে, খোদার কসম, আঁর ফোয়া গর্ভত আছে দে আঁই হইতে ন ফারি। সুবহানাল্লাহ। আঁর ফোয়া গর্ভত আছে দে আঁই হইতে ন ফারি। উবা আঁরা এই নবীর উম্মত ন নে? আঁই বাদশা ফাহাদর গুষ্টি, আঁই অমুক দলর, কে এইল্লা, ইন ফরিচয় বাদ দঅ গই। আমরা কার সৈনিক? মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফরিচয় বাদ দঅ। কিয়া? এক্কান জিনিস ইয়াদ রাইবেন, এক্কান জিনিস ইয়াদ রাইবেন আজিয়া। মা আমেনা হঅদ্দে আল্লাহু আকবার। হঅদ্দে আঁর ফোয়া যহন আইবার টাইম অইয়ে, আঁই ঘরর ভুতর বই আছিলাম। খেজুর গাছর ফাতা, এই ছাত, ঘরর সাইডে কি ঘর বাঁধি ফেলাইয়ে। আমেনা হঅদ্দে 4:15 অইয়ে দে, আঁর বেইচ্চা জবিনত আই গিয়ে গই। সুবহানাল্লাহ। সাহারাতে ফুটল রে ফুল রঙিন গুলের লাশ। সেই ফুলেরই খুশবুতে ত্রিভুবন উজালা। সুবহানাল্লাহ। মা আমেনা হদ্দে আঁর বাইচ্চা গিয়ে, শুধু দুনিয়ার বাইচ্চা আইলে ডাক্তার সাব ফুসা গরি চন। ইক্কা তাই না, অ, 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 হাঁদে না ন হাঁদে হন নব। বেগ্গুনে ওয়াঁ ওয়াঁ গরি হাঁদে। মা আমেনাত্তুন বাইচ্চা ইয়েনে ওয়াঁরে ওয়াঁরে। মা আমেনা যহন বেড়াই লইতো চার, উজুর বাড়ি ইক্কা ওয়াঁ ওয়াঁ গরি ন হাঁদিয়েনে, জোয়ান ফোয়ান্নান এইল্লে সইদাত ফরি গিয়ে দে 3 ঘন্টা। সুবহানাল্লাহ। হ ঘন্টা হইলাম? মাদারিজুন নুবুওয়া লেহেদ্দে হ ঘন্টা? 3 ঘন্টে সজদে মে রহ গয়া। সুবহানাল্লাহ। দুনিয়ার ফোয়ার হাঁদানি এক ডইল্যা, আঁর ফোয়ার হাঁদানি আর এক ডইল্যা। মা আমেনা হদ্দে, আঁই মরানি, ফোয়া মরা জিনে ফেইয়ে দে এরিয়া। এতল্লাই এই জিনে ফেইলে মানে মরি গিয়ে দে এরি। জিন জাতি উগ্গুয়া আছে, ইয়া আল্লাহ ইবেন। এতল্লাই হাদিস শরীফত আছে দেখি, আঁই অনরারে হইলাম, নাহা রাসূলুল্লাহ সাল্লাম আনিল বৌল ফি জুহুরিন। হদ্দে তোঁয়ারা গাতর ভুতর ফেসাব ন গরিগো। ফাইন্নাহা মাসাকিনুল জিন্নি, সেখানে জিনেরা অবস্থান করে, অথবা লাম্বাইয়ারা অবস্থান করে। লাম্বাইয়া মানে ন বুঝন না? জোরত তারা এরিয়া। এদিন আঁরা এডে ইয়া মৌলুদ দোয়ানো। একজন উন্দুর গাতর ভুতর ফেসাব গরি দিয়ে, লাম্বাইয়া হদ্দে এডে রং চা হইতে আইয়ে, এনে উডি এনে তারে সোনার সাদে বিয়ে মারে। মরি গিয়ে। আঁর নবীর সুন্নতর ভুতর হেকমত আছে না, হন না ভাইয়া? ক্বালা রাসূলুল্লাহ, সবাই বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, লা ইয়াবুলু আহাদুন ফি জুহুরিন ফাইন্নাহা মাসাকিনুল জিন্নি। আল্লাহ পাকের নবী বলেন, তোমরা কখনো কোনো গর্তের মধ্যে বউল পেশাব করো না। যদি ওইখানে পেশাব করো, এখানে দুইটা জিনিস অবস্থান করে, একটা হলো লম্বাইয়া, আর একটা লম্বাইয়া মানে আজরাইল, আর একটা হলো জিন। সবাই বলেন সুবহানাল্লাহ। নবী এমনে বলেছেন নাকি হেকমতের জন্য বলেছেন? উম্মতের কল্যাণের জন্য বলেছেন। আল্লাহ। মুবারক হো, মুবারক হো, শাহে আবরার আতে, মুবারক হো, মুবারক হো, শাহে আবরার আতে, হাবিবে কিবরিয়া কওনাইন কি মুখতার আতে, হাবিবে কিবরিয়া কওনাইন কি মুখতার আতে। সুবহানাল্লাহ। মা আমেনা হদ্দে আঁর ফোয়া ইক্কেত ফরি গিয়ে, হুকিয়া? জোয়ান ফোয়ার নাম সইদা। ইঁত্তু অইতে নামাজ আরম্ভ অদ্দে। সুবহানাল্লাহ। ইঁত্তু অইতে নামাজ আরম্ভ অদ্দে। আঁরা বুড়ো হালো ন ফরির। এতল্লাই আঁরার দেশত নামাজি দুই ফোকার, হদিন অদ্দে শুক্কুর আলী আর হদিন রমজান আলী। শুক্কুর আলী ন বুঝো না? শুক্কুরবার ফইল্যা হাতারত যাগই। আরো মাথা বেশি। এই! মেত্তি দিবা হনলে? ইয়ে হদ্দে না, তাই এসে দিয়ে হদ্দে। শুক্কুর আলী দে। এইল্যা বউত আছে না নাই? আছে। শুক্কুর আলী অক্কলত্তুন হতা বেশি। হদ্দে তুই মাতিলে কি অইবো, আঁরা এইল্যা হাডি হাই ফেলি। ওরে এইল্যা গুনে এডির লয়, নামাজর সব, নামাজর লয়। সুবহানাল্লাহ। যে নোয়াজ ন ফরে তো হতা বেশি। যার গো। লাম্বা লাম্বা হতা বেশ হয়। শুক্কুর আলী চিনন না? হুন্ন হইলাম দে। শুধু শুক্কুরবার ফরে দে, ও কবরস্থানত কমপক্ষে দফন ন অইবার লাই। আর নইলে তো মাইনষে ধরিবো। 2 নম্বরে দে রমজান আলী, 11 মাস বন্ধ। রোজা আইলে তার ইফতারির ঢিউ হনে চার। বাঁদর বলদ গরি ওডা। তুই কি মাইনষর জাত না? তুই মাইনষর জাত না? এতল্লাই ইয়েন দেখি শরীয়তর মসলা হইর, ইন এরা রহম করে। মুসাফির দুই ফোকার। আঁরা ঢাহা যাইদ্দে এক্কানা গরি বেড়াইবার লাই। বা সিলেট হুজুর জিয়ারত গরাইয়ুম, বা আঁরা উগ্গুয়া মোহতরম সাবর দেহা গরিয়ুম। ইবা উগ্গুয়া সফর ন, ঢাহা লালবাগ মাদ্রাসার মোহতরম সাবর এক্কানা দেহা গরিয়ুম, এক্কানা দোয়া লইয়ুম। ইবা উগ্গুয়া কি? সফর। এই সফরর মধ্যে নামাজ হ রাহাত ফরন ফরিবো? দুই রাহাত। দুই রাহাত ন ফরি যদি হয়, চাইর রাহাত ফরিগিয়ুম দে, চাইর রাহাত তো তোঁয়ার ন অয়। মুসাফিরে যদি জোহরত দুই রাহাতর জাগাত চাইর রাহাত থিয়াই যাগই দে, হয় দে থিয়াই লই থিয়াই গই, শেষে তো সজদা ন দিলে তোঁয়ার নামাজ ন অয়। বেগ্গুনে ফরন সুবহানাল্লাহ। আর উগ্গুয়া মুসাফির কি অইতো ফারে না? ইঁত্তুন গাড়ি ছাড়ি গিয়ে দে, ঢাহা ব্যাংক লুট গরিবার লাই। ইবা উগ্গুয়া মুসাফির ন? ব্যাংক লুট মানে ঠান ন অইবো না? দুর্নীতি এরি। টেঁয়া হাই ফেলন। হদুগ্গুনে, গরিব হদুগ্গুনে জাল টাল বাঁই হাই দে এরি। আর হদুগ্গুনে হলমর আগাত মারি দে। অনে ন চাইয়ো ন অইবো। এতল্লাই দুই শ্রেণীর, তিন শ্রেণীর টেঁয়া ন হাইবেন। এক নম্বর অইলদে মসজিদর টেঁয়া। কিয়া? এডে 10 জনর টেঁয়া জমা আছে দে। মসজিদর টেঁয়া যে ধরা হাইবো, ইতার আত হাটা যাইতো ন। কিয়া? এডে মালিকানা নাই দে, মালিকানা বেগ্গুন। এক। মাদ্রাসার টেঁয়া যদি হনিক্যা হাই ফেলে দে, এডে আত কাটা নাই। সরকারি টেঁয়া হাই ফেলিলেও এডে আত কাটা নাই, জেল আছে দে, হাত কাটা যাবে না। সরকারি টেঁয়া তো শুধু আল্লাহু আকবর, হনিক্যা কাবা শরীফ ঢুকি হইত ফারিবো না। আঁরার দেশত দে যে এনে সগই আল্লাহু আকবর, মন্ত্রী অইবার আগে, এমপি অইবার আগে জিরো, এর ফরে দে ঢাহা, লন্ডন টন্ডন, ঘর কে ঘর, ঘর দুগুণে ঘর, আস্ত দুগুণে ঘর। কাবা শরীফ ঢুকি হঅ আঁই টেঁয়া ন হাই বুলি, এনে হইত ফারিবো না হনিক্যা? আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক, আমিন হঅন। এতল্লাই গত বছর হইলাম দে ন, ইন ইয়াল্লাই বিয়ান, ইন জানিবাল্লাই হদ্দি, জিকির গরন, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ওবা, মসলা ইয়ান লেক্কুন। চুরি গরিবাল্লাই ডাহা যার দে। কি গরিবাল্লাই? আচ্ছা, ইতার হদুগ্গো চোর ন চোর তো। জুয়ো তুয়ো বেগ্গুন ঠিক আছে। কিন্তু এডে আছে দে কি দুয়ো। দি ফেলো এরি। হ্যাঁ, না, না। আচ্ছা, ইতারে কি মুসাফির হোয়া যাইবো না? ইতে নমাজ ফইল্লে কি ইতে কি আদায় ন গরিবো? নাকি ইতারে ডাহাইত হোয়া যাইবো? হ্যাঁ, ইমাম আবু হানিফা রহমতুল্লাহ বলতেছেন যে, ইমাম আবু হানিফা রহমতুল্লাহ বলতেছেন যে, ডাকাতির জন্য যদি ডাকা যায়, মোহতমিম সাহেবল্লা দেখা গইল্লে ডাহাতি গেলে, দোনোজন শরীয়তের দৃষ্টিতে মুসাফির হিসেবে গণ্য হবে, উভয়কে নামাজ কসর পড়তে হবে। বেগ্গুনে ফরন, সুবহানাল্লাহ। ইসলাম ধর্ম হত সহজ ধর্ম। আল্লাহু আকবর। আঁর নবীর সুন্নত সহজ, কঠিন নয়। তো আঁর নবী ইক্কাত ফরি গিয়ে, হুক্কা? সইদাত ফরি গিয়ে দে। ملتا ہے کیا نماز میں، سجدے میں جا کے دیکھ لے۔ বুজুর্গ অক্কল বয়ান গরের, ملتا ہے کیا نماز میں، سجدے میں جا کے دیکھ لے، ہوگا خدا تو سامنے، سر کو جھکا کے دیکھ لے۔ সুবহানাল্লাহ। قال رسول الله, সবাই বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বুখারী শরীফর 12 ফারাত বয়ান গরের দে, আল্লাহু আকবর। রোজাদার অক্কল আল্লাহর হতা হইত ন ফারে, হাজি অক্কল আল্লাহর হতা হইত ন ফারে, কোরবানি দাতা অক্কল আল্লাহর হতা হইত ন ফারে, হজ গরিয়া অক্কল আল্লাহর হতা হইত ন ফারে। এক শ্রেণীর মানুষ ডাইরেক্ট আল্লাহর হতা হই ন দেইলেও আল্লাহর হতা ইবা হন হইত ফারে না। قال رسول الله, সবাই বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, إن المصلي يناجي ربه। আল্লাহ পাকের নবী বলেন, ও মাইয়াফুয়া মরত কলেজর ভাই, স্কুলর ভাই, যখন আপনি নামাজ পড়বেন, মনে করবেন আপনি আল্লাহর সাথে কথা বলতেছেন। সবাই বলেন সুবহানাল্লাহ। মোবাইল লই যেন হতা হই, মোবাইল দেহা যায়, অমুকরে দেহা ন যায়। আল্লাহ হদ্দে নামাজ দেহর, কিন্তু আঁই তোল্লা হতা হইর, বেগ্গুনে ফরন সুবহানাল্লাহ। ملتا ہے کیا نماز میں، سجدے میں جا کے دیکھ لے، ہوگا خدا تو سامنے، سر کو جھکا کے دیکھ لے۔ সুবহানাল্লাহ। নবী এভাবে সইদাত। মা আমেনা হাঁদের, আঁর ফোয়া মরি যাইবোই, এক ফোঁটা দুধ ন হায়, এক ফোঁটা ফানি ন হায়। সুবহানাল্লাহ ন হইবেন ন? ইবা নবী ন অয় নে? নবীর হতা, এডে আঁর নবীর হতা ন অয়, হতা হইয়ুম। এডে পৃথিবীর মানুষ আছে ন? বেগ্গুন দোষিয়া। আঁর নবী, আঁরা হদ্দে ফেহানা গরি আইগই। গুরা গুরা ফোয়া অক্কলে হদ্দে, "আব্বু, এগ দঅ গই।" এগ মানে ডিম এরি, ডিম মানে ফেহানা এরি, এটা আর ন হঅ না। ইংরেজি শব্দ এগ অর্থ ডিম, আবার এগ অর্থ গুরা ফোয়ারে ফেহানা হয়, অনে নয়? আব্বু এগ দিছে, আম্মু এগ দিছে, গুরা ফোয়া অক্কলরে হয় দে রব। আঁর নবীর ফেহানারে হয় দে ফেহানা মোবারক, সুবহানাল্লাহ। আঁরাত্তুন যদি ফেহানার এডে গুডু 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 গরে দে অয়, হনো টাট্টিরে যদি হয় দে, "ও টাট্টি, আঁই আঁডি ন ফারি, তুই এক্কান আঁর এক্কে আইসো না।" জীবনত আইবো ফান লাগের না? এনে অনরা হনো জীবনত আইবো ফান লাগের না? ইন হইদ্দে এডে হারাম না নে? ও টাঁট্টি, আঁই বাদুস্যরে ফিস্যা, আঁই কুডাহালি ফিস্যা, আঁই ফটিয়া মতন সাপ, আঁর ফেডে বেশি গুডু গুডু গরের, নাকি এহান চেয়ারে তেয়ারে ফুডি যাইবো হইত ন ফারি, তুই এক্কানা অবাদে তাড়াতাড়ি আসুন, আঁর প্যারালাইসিস অইয়ে দে। টাঁট্টি হইবো দে, তোঁয়ার গাছে তুই যহন চেয়ারে মারি দিও। মানে, আইবো ফান লাগের না? মাদারিজুন নবুওয়াত দ্বিতীয় খণ্ডত আল্লামা শাহ আব্দুল হক মুহাদ্দিস দেহলভী রহমতুল্লাহ আলাইহি বয়ান গরেদ্দে, বুখারী শরীফর 17 ফারার দে, 4 নম্বর হাশিয়াত লেহেদ্দে, ও মুসলমান, চোগর ফানি ন আইয়ে না, জনাবে মুহাম্মদ রাসূলুল্লাহ, বেগুনর ফরান সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আমার নবীত্তুন যদি ফেহেনা মোবারক হাজত অয়, দুনিয়ার ফেহেনার ফেহেনা হয়, আমার নবীর ফেহেনার ফেহেনা মোবারক হয়, বেগুনর ফরান সুবহানাল্লাহ। নবীত্তুন যদি ফেহেনার হাজত অয়, ফেহেনার হাজত অয়, আল্লাহু আকবার। পাহাড়র গাছ অক্কল বুঝি যায়গই, তিন্ন গাছ বরে, আল্লাহু আকবার, কম্পিউটারর নাম, বহু দূর যায়গই। এহন না অ্যাটাচড টয়লেট অইয়ে, তহন অ্যাটাচড টয়লেট ন আছিল। قال كان النبي صلى الله عليه وسلم إذا أراد الحاجة أبعد। আল্লাহ পাকের নবী যখন হাজত পূরণ করতে একটু দূরে চলে যেতেন, সবাই বলেন সুবহানাল্লাহ। ইয়া আঁরার দেশত হদুগুনে রাস্তার উপর পেশাব গরি দে, এইল্লা হদুন নাই, আর হদুগুনে গাছতলা হাগি দে। এইল্লা হদুন আছে তো। নবী হদ্দে, ইত্তাকুল্লাহ আইনাইনি। ও মরতফোয়া মাইয়াফোয়া, গাছতলে ফেহানা ন গরিগিয়ো, রাস্তাত পেশাব ন গরিগিয়ো। এদিন আঁরার একজনে বটগাছতলে ফেহানা গরি দিয়ে, ফেহানা গরি দিয়ে, আবার কেজ্জা ফেলাই দিয়ে। লাইলার বাপ যাইয়েনে খের ফেইয়ে দে বউ গিয়ে গই, বইয়নর উয়ারে উয়ারে দেহা দে দি জামানার হালুয়া বাইরে গিয়ে গই। আল্লাহ, ইদে হদ্দে ইন কি রে? চার দে, ও আল্লাহ রে, লাইলার বাফর ফেহানা। লাইলার বাফ আসলে হইনে এনে উদাহরণ দিয়ে দি। লাইলার বাফ এগ্গে ধরো। চাঁদের ফেহানা। তো নবী হদ্দে তোঁয়ারা গাছতলে ফেহানা ন গরিগিয়ো, এডে আল্লাহর লানত অইবো। ঠিক না বেঠিক হন? নবী আইয়েরে উয়ারে উয়ারে সইদাত ফরি গিয়ে দে। আইয়েরে উয়ারে উয়ারে সইদাত। হয় ঘন্টা? হুজুরর হাঁদানি আঁরার লয় মিল আছে না? আঁরা কি ফেহানা, হুজুর কি মোবারক? হুজুরত্তুন ফেহানা অইলে হনে ঠার ফায়? গাছে ঠার ফায়, সুবহানাল্লাহ। গাছ তিন্ন গরে বউত দূর আইয়েনে থিয়াই যেতে গই। إذا أراد الحاجة أبعد। বুখারী শরীফর এবারত। إذا أراد الحاجة أبعد। আমার নবী যখন পেখানা মোবারক হাজত সারতেন, তখন তিনি একটু দূরে চলে যেতেন। সুবহানাল্লাহ, সুবহানাল্লাহ। কোথায়? দূরে। এতাল্লাই রাতিয়া তাতিয়া পেশাব গইত্তো নিলিলে উডানত, নিলিলে হনিকে ন ধইলে আল্লাহ থেকে আঁই তো অক্কলত্তুন বেশি আঁর সম্মান দরকার। যেখানে কেহ নেই সেখানে কে আছে? আল্লাহ আছে। এতাল্লাই গোসলহানার ভুতরে লেন্ডা গোসল গরন জায়েজ আছে। যে গোসলহানাত লেন্ডা গোসল গরন জায়েজ আছে ঠিক, কিন্তু আল্লাহ পাক বলেন, সেখানে আমি আছি, ফেরেশতারাও আছে, লুঙ্গি ফিঁদে গোসল করো। লেন্ডা উলঙ্গ যদি তোমরা গোসল করো, তাহলে তোমাদের ছেলেমেয়েরা বেয়াদব হতে পারে। নাউজুবিল্লাহ মিন জালিক। আল্লাহ আঁরারে সত্য হতা বুঝিবার তৌফিক দান করুন। আমিন হন না। জিকির গরো, লা ইলাহা। এই ফুয়া, তোরা নকা ফর। তোরা গাল গোদা ফুয়া বাজে, লা ইলাহা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মা আমেনা বয়ান গরের, আঁর ফোয়া সইদাত থাকের লই, দুনিয়ার ফোয়ার হাঁদানি এক ডইল্যা, আঁর ফোয়ার হাঁদানি আর ডইল্যা। মা আমেনা চিন্তাত ফরি গেলগই, ঘরত বই বই গা গা হাঁদের। আমেনা হদ্দে, আল্লাহু আকবার, أضجعت, আমি শুয়ে গেলাম। আমেনা হদ্দে, যখন শুই গেলাম গই, আঁর নিজর হান্নান আঁর লেদা ফোয়া, লেদা ফোয়া। কিন্তু এক্কান জিনিস মাঝে দিয়া আল্লাহ ইবান। মা আমেনা বয়ান গরের, বলের, দুনিয়ার ফোয়া মার গর্ভত্তুন আইয়ে দে উলঙ্গ, আল্লাহর কসম, আঁর ফোয়ার ইক্কা যহন নজর তুইলাম দিক, আঁই যহন আঁর ফোয়ার ইক্কা চাইলাম, আল্লাহর কসম, আঁর ফোয়া গর্ভত্তুন জবিনত আইগেন লই, নাভি অইতে আঁডু ফইজ্জন্ত জন্নতি হঅর ফিঁদি আল্লায় সাজাই দিয়ে, বেগ্গুনে ফরন সুবহানাল্লাহ। তামাম পৃথিবীর মানুষ উলঙ্গ জবিনে আসেন, কিন্তু পৃথিবীতে একজন জান্নাতি কাপড় পরে জমিনে আসলেন, তার নাম মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। محمد یا محمد، آپ پر لاکھوں سلام۔ محمد یا محمد، آپ پر لاکھوں سلام۔ حامد و محمود و احمد، آپ پر لاکھوں سلام۔ সুবহানাল্লাহ। تیری آمد سے عالم نور ایماں سے منور ہے، بہار بے خزاں تم ہو، خدا کی رازداں تم ہو۔ نزاع کی وقت میں بھی رب ہب لی کی ندا چھوڑی، سہارا بے سہاروں کی سکون عارفاں تم ہو۔ সুবহানাল্লাহ। মা আমেনা বয়ান গরের, আঁই শুই গেলাম গই, আঁর ফোয়ার উঁডত লই আঁর হান্নাত লাগাই দি চাইলাম। আল্লাহু আকবার। মা আমেনা বড় চিৎকার গরি উডি গেল গই। ও আরবর মানুষ, ও আরবর মানুষ, আঁর ফোয়া দুধ ন হায়, আঁর ফোয়া এক ফোঁটা ফানি ন হায়। গর্ভত্তুন আইয়েনে, লাম্বা হঅর ফিঁদিয়েনে, সইদাত ফরি গেল গই জোয়ান ফোয়ার নান, গুরা ফোয়া তো আল্লাহু আকবার, হ্যাঁ, দুধল্লাই হাঁদে। 3 ঘন্টা ফইজ্জন্ত আঁর ফোয়া হনো দুধ ন হায়, 3 ঘন্টা ফইজ্জন্ত আঁর ফোয়া এক ফোঁটা ফানি ন হায়। আঁই যহন শুই গেলাম গই, আঁর ফোয়ার উঁডত লই আঁর হান্নাত লাগাই দি চাইলাম। মা আমেনা বয়ান গরের, আল্লাহর কসম, আঁর ফোয়া সইদাত যাইয়েনে মা মা গরি ন হাঁদে, আব্বু আব্বু বাফরও ন দে। আমার নবী যহন দুমাইস্যা বাফ দুনিয়াত্তুন গেল গই, মা আমেনা হদ্দে নাকি বাফল্লাই হাঁদের, আব্বু আব্বু গরি ন হাঁদে, মা মা গরি ন হাঁদে, আল্লাহু আল্লাহু হই জিকির ন গরে। আমেনা হদ্দে যহন হান লাগাই দি চাইলাম, আঁর ফোয়া 3 ঘন্টা ফইজ্জন্ত সইদাত হাঁদের, আল্লাহ, আঁর উম্মতর গুনাহ মাফ গরি দে, বেগ্গুনে ফরন সুবহানাল্লাহ। আল্লাহ, আঁর উম্মতর গুনাহ মাফ গরি দঅ, আল্লাহ, আঁর উম্মতর গুনাহ মাফ গরি দঅ, সুবহানাল্লাহ। ও মুরব্বি অক্কল, হাল্লাই স্লোগান দদ্দে, হাল্লাই জান দি ফেলদ্দে, হাল্লাই মামলা গরদ্দে, আল্লাহু আকবার। মিথ্যা মামলা নইদ্দো, মিথ্যা সাক্ষী নইদ্দো। আল্লাহ। جاگنا ہے جاگ لے افلاک کی سایہ تلے، حشر تک سویا کرو گی قبر کی سایہ تلے۔ ও মুরব্বি অক্কল, দিনে 20 বার মউতর হতা ইয়াদ গরন না। قال رسول الله, সবাই বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, من ذكر الموت 20 مرة ليلا ونهارا, যে মাইয়াফোয়া মরদফোয়া রাতিয়া মশরি দাবাইয়েনে 20 বার মউতর হতা ইয়াদ গইল্লো, ইয়া আল্লাহ মরি যাইয়ুম গই, ইয়া আল্লাহ কুড়াহালি পীর সাব গেল গই, জিরি মাদ্রাসার আব্দুস সালাম সাব গেল গই, ফটিয়া মাদ্রাসার ইউনুস সাব গেল গই, নানুপুর মাদ্রাসার কত মানুষ গেল গই, আল্লাহু আকবার। দুনিয়ার মানুষ বেগ্গুন গেল গই। جب ملک الموت آوے گا تمہارے سامنے، جب ملک الموت آوے گا تمہارے سامنے، تم کو مہلت پھر بھی نہ دیں گے لب ہلانے کے لیے۔ আল্লাহু আকবার। মরহুম শেখ মুজিবুর রহমান সাব গেল গই, মরহুম জিয়াউর রহমান সাব গেল গই, মরহুম আব্দুস সত্তার সাব গেল গই, মরহুম আল্লাহ জিল্লুর রহমান সাব গেল গই। یوں چمن یوں ہی رہے گا اور ہزارہ بلبل بلبلا اپنی اپنی بولیاں بھول کر اٹھ جائے گا۔ ও প্রেসিডেন্ট, রাষ্ট্রপতি, প্রধানমন্ত্রী, যার যার বক্তব্য তেতে চেয়ারত বই বই দঅন ফরিবো। যহন বক্তব্যর সময় শেষ অইবো, চেয়ার গেছে তাই দিবই। অনর বুঝি কবরস্থান, বেগ্গুনে ফরন সুবহানাল্লাহ। گر عمارت را بری بر آسماں، عاقبت زیر زمیں گردی۔ لا إله إلا الله، لا। জোরে, সময় হাছাই দিয়া। إله إلا الله، لا إله। কেনে আঁই আঁই বই যন গো, জিকির গরন। لا إله إلا الله، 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 لا إله إلا هو، الله، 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 لا إله إلا هو। আল্লাহ, আল্লাহ। আঁর নবী মার গর্ভত্তুন আইয়েনে হাল্লা হিন্দি নাকি মাল্লা হিন্দি দে? বাফল্লা হিন্দি না? আল্লাহরে ন ডাহের। ডাহের হারে? আল্লাহ, উম্মতি, উম্মতি, আল্লাহ উম্মতর গুনাহ মাফ গরি দো। সুবহানাল্লাহ। আঁই অনরে হইলাম দে মানে, সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু, আঁর নবীরে কফনর হঅর ফরাই দিয়ের। হনে? সিদ্দিক আকবর নবীরে কফনর হঅর ফরাই দিয়ের। যেদিন বুধবার রাতিয়া দফন গরেদ্দে, সিদ্দিক আকবর মাথার বান খুলি দিয়ে, মাথার বান খুলি দিয়েনে, সিদ্দিক হদ্দে نظرت إلى وجه النبي صلى الله عليه وسلم। হদ্দে আঁই মাথার বান খুলিয়েনে এক্কানা ফেট ফরদ্দে, এক্কানা আখেরি চা চাইদ্দে। সুবহানাল্লাহ। গত বছর হইলাম, যারার মা মারা যাইবো, যারার মা মারা যাইবো, যারার মা মারা যাইবো, দফন গরি আইয়েনে, ঘরত ঢুকি, মাল আলমারি খুলিয়েনে, এক্কান ফুরানা শাড়ি ফেইলে, ফুরানা বেলাউজ ফেইলে, ফুরানা শাড়ি ফেইলে, ফুরানা থ্রি পিস ফেইলে, ইয়ান অনে গোফন গরি জমা রাই দিন। কিয়া? বড়পীর সাব হুজুরে বয়ান গরের, যার মা গিয়ে গই, যার বাপ গিয়ে গই, কবরস্থানত দফন গরনর ওয়ারে ওয়ারে, যহন দফন গরি ঘরত আই যিবান গই, বুজুর্গ অক্কল বয়ান গরের, تازه خواهی داشتن گر داغ‌های سینه را، گاهی گاهی باز خوانی قصهٔ پارینه را۔ বড়পীর সাব হুজুরে বয়ান গরের, মারে দফন গরিয়ো, ঘরত আইয়েনে এক্কান শাড়ি গোফন গরি রাহি দিবা, কিয়া হইতারন না? এই বছর ঈদর আগে মা মারা গিয়ে, ফত্যেক বছর ঈদর সত মাল্লা হঅর কিনা যায়। যহন বারে আল্লাহু আকবর, ঈদর নামাজ ফরিয়েনে ঘরত আই যিবান গই, গত বছর মা আছিল, এই বছর মারে ফা ন যায়। দফন গরি যহন ঘরত আইবান, আল্লাহু আকবর, নিজর কক্ষপথত ঢুকিয়েনে উক্কাম মারি দিবান, মার শাড়ি হঅর লইয়েনে বেড়াই ধরিবান, ও মা, অনে তো কবরত গিয়ন গই, শাড়িরে বেড়াই দে নয়, অনরে বেড়াই দে। বেগ্গুনে ফরন সুবহানাল্লাহ। বাফর ফুরানা লুঙ্গি লই ফেলিবান, মার ফুরানা লুঙ্গি লই ফেলিবান, মার শাড়ি লইয়েনে ঘরর ভুতর দরজা বাঁধিয়েনে হাঁদিবান, মার শাড়িরে না ফন্নিবান, ও মা, অনর গেরাত আইয়্যেন ফান ফান লাগের, বেগ্গুনে ফরন সুবহানাল্লাহ। এতাল্লাই বড়পীর সাব হুজুরে হদ্দে, ঘরত যহন আইবা, چند گویی باغ من و بستان من، این گویی گور گورستان من۔ ও মুরব্বি অক্কল, নবী পাকে বুখারী শরীফত বয়ান গরের, من ذكر الموت 20 مرة। ও কলেজর ভাই, ও আল্লাহু আকবর, সরকারি দায়িত্বপ্রাপ্ত ভাই অক্কল, كل نفس ذائقة الموت, মানুষত্তুন একদিন যন ফরিবো। এই ধরনর মাহফিলে যদি সন্ত্রাসর বিরুদ্ধে কথা বলা হয়, এই মাহফিলে সন্ত্রাসের বিরুদ্ধে কথা বলা হয়, মদের বিরুদ্ধে কথা বলা হয়, জঙ্গির বিরুদ্ধে কথা বলা হয়, শান্তির পক্ষে কথা বলা হয়, ঠিক কিনা বলেন? কারণ এই ধরনের মাহফিলে কখনো উস্কানিমূলক কথা বলা হয় না, কারণ নবীর মাহফিলে কোনো উস্কানি দেওয়াও হারাম, ঠিক কিনা বলেন? নবীর মাহফিলে উস্কানি দেওয়া হারাম। দেশে শান্তি বিনষ্ট হবে, এই ধরনের কোনো বক্তব্য কোনো বক্তাও দিতে পারে না। আমার নবী এসেছেন অশান্ত পৃথিবীতে শান্তি প্রতিষ্ঠা করার জন্য, ঠিক কিনা বলেন? আল্লাহ পাক আঁরারে এভাবে চলিবার তৌফিক দান করুক, আমিন হন। আঁর নবী আইয়েনে কি সুরতত? নামাজত। তো নামাজি হ প্রকার হইলাম? দুই প্রকার। শুক্কুর আলী ইয়াতে না? আর কি হইলাম দে? রমজান আলী। আল্লাহ আঁরারে শুক্কুর আলীত্তুন রমজান আলীত্তে হেফাজত করুক। আমিন হন। আঁরা চাইদ্দে ও সংসদত যদি যারা গেইয়্যে, ইতারা যদি সংসদর বারান্দাত উগ্গা আজান দেদে অয়, সংসদত কি বরকত অইবো নাকি গজব অইবো? গজব অইবো না রহমত অইবো? এই আজান কার? মুহাম্মদুর। সুতরাং আমরা চাই বাংলার জমিনে যেই পার্টি হোক না কেন, সংসদে যদি আল কোরআন যায়, সারা বাংলাদেশ ঠান্ডা হয়ে যাবে। ঠিক কিনা? হাত তুলে বলেন। আল্লাহ কবুল করুক, আমিন। কারণ কোরআন কোনো দলের না, কোরআনের মালিক কে? আল্লাহ। কোরআনের এমন কোনো আয়াত নাই বান্দার ক্ষতি হবে, আয়াত আছে? নাই। এতাল্লাই মুরব্বি অক্কলর হোয়া যার, আঁরা হাছে বউত সময় উজুর অক্কল আইয়্যে তো। মানুষ আইয়্যে দে, হুজুর, ফোয়াছা ন দে, আঁরার এক্কান দোয়া গরো না। আঁরা তো দোয়া ন গরি নে। হুজুর, অনরার হাছে গুরা ফোয়া, যে হনিক্কাত্তুন গুরা ফোয়া গইলে, হোলত ফোয়া ইবা দম ভালা, এন গরিয়ে। হোলত ফোয়া ইবা লইবেন। ফোয়া লইয়েনে আল্লার নবীরেও গুরা ফোয়া দিতো অইবো। গুরা ফোয়া দিতো, বুখারী শরীফর 21 পারাত আছে। গুরা ফোয়া যহন এন গরি হোলত লইবেন, আল্লার নবী তিন্নো দোয়া ফরি ফুঁ দিতো। সুবহানাল্লাহ। দোয়া হবো। এই জানো দে হুজুর হাসান ইয়ন। আবার হতুগুনি টিঁয়ার লাই আরাম ন ফরে। ইবার লাই আর হইবো। জানে দে হুজুর হাসান ইবেন, এটা বেগ্গুনে জানে। এন গরি ফোয়া লইবো, আঁর নবী তিন্নো দোয়া ফরি জারি দিতো। সুবহানাল্লাহ। 1 নম্বর কি? আল্লাহুম্মা বারিক ফিহি। সুবহানাল্লাহ। আল্লাহ, ফোয়ার হায়াতত, শরীলত, আসমানি বালা, জমিনে বেগ্গিনত্তুন হেফাজত গরি তুঁই তারে বরকত দান গরো। সুবহানাল্লাহ। আর নবীর দোয়া কবুল ন অইবো? আঁর নবীর দোয়া ডাইরেক্ট কবুল। সুবহানাল্লাহ। দ্বিতীয় নম্বর দোয়া কি? আল্লাহুম্মা আল্লিমহু ফিদ্দীন। আল্লাহ, তারে তুঁই জন্নতর জ্ঞান দান গরো। সুবহানাল্লাহ। দ্বিতীয় নম্বর কি? ওয়া ফাক্কিহু তাবিল। হুজুর, বুখারী শরীফ 21 পারা লেহা আছে এডে। ওয়া ফাক্কিহু তাবিল। ইবা মানে কি? আল্লাহ, এই ফোয়ারে সারা বিশ্বর চলে দে এইল্লা, শান্তি দে এইল্লা, বিস্তারিত আল্লাহ তুঁই তারে জ্ঞান দান গরো। কোরআন, হাদিস, অঙ্ক, ইংরেজি যা কিছু দরকার, বিমান তিমান যা কিছু আল্লাহ দরকার, ইন বেগ্গিন জ্ঞান দান গরো। বেগ্গিনে ফরন সুবহানাল্লাহ। নবীর দোয়া এবার যোগ গরো না। আল্লাহুম্মা বারিক ফিহি, আল্লাহুম্মা আল্লিমহু ফিদ্দীন, ওয়া ফাক্কিহু তাবিল। আল্লাহ, হায়াতত বরকত দান গরো, জ্ঞানত বরকত দান গরো, জন্নতত যাইবার জ্ঞান দান গরো। সুবহানাল্লাহ। কত সুন্দর। আবার চাইও। লই যা, লই যা, 30 টিঁয়া দে। ওই লও। আল্লাহর উপর ভরসা গরো। আল্লাহর উপর ভরসা গরো। ইয়ান আঁর শেষ কথার এক কথা। আচ্ছা, ও আঁরার দেশত যদি বিয়েত যদি আঁরা বরিয়াত হাই নে? তারা ন হয়। বরিয়াত ন হাই দে এইল্লা আত তুলন চাই। ওই অনরা বুড়া মানুষ আত্মহত্যা বিয়ে গরন দেবো। শুন, শুনে আনা না তুলে দিয়ে। ইবা বুড়া অই গিয়ে, হতা বুড়া না গিয়ে। আচ্ছা, এগ্গা হতা হইদ্দে এরিয়া। নবীয়ে হদ্দে কি, ইবারে হদ্দে অলিমা। বিয়ে সহজ, বিয়ে সওয়াব। ইয়ান শেষ হতার এক হতা হদ্দে। হদ্দে বিয়ের হানা হারত হাবাইবো, বিয়ের হানা হারত হাবাইবো, যারত খুশি তারত। আবার ন হঅরে, হনে হাবাইবো? এনে অনে হন যে খুশি হারত। ইন কি? আর ন হঅরে, খুশি হারত? ইন জোয়াব দন ফরিবো। নবীয়ে হদ্দে বিয়ের হানা হারত হাবাইবো, যারত খুশি তারত। খুশি হারত? কিয়া? মুরব্বি অক্কলর ফাদার বিয়ের ডেট ফরি গিয়ই। ও আর টাইম অইলে হই দিয়ন। টাইম অইলে এক্কান স্লিপ দিলে অইবো। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, 10 মিনিট আগে স্লিপ দিয়ুম। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। রাসূলুল্লাহ সাল্লাল্লাহু। আর হটামান গরিম, এহন ইন হইম। জি, ঠিক আছে, 10-15 মিনিট। 15? 10, আচ্ছা, ঠিক আছে। জিকির গরন, লা ইলাহা ইল্লা, এ ফুয়া, এই, তুই ন ফরস দে, তোর আলোচনা বানাই মারি, আর তুই বাপর হই দে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যারত খুশি তারত হানা, খুশি হারত? জামাইর বরত হবো। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এক সাহাবী দঅত দেখি, ইবার নাম কি? হযরত জাফর। হযরত জাফর, হুজুর, আঁই বিয়ের ডেট ফরি গিয়ে দে। এডে এক্কান এক্কান লাল লাল কি হুতিন দেহা যার। হযরত জাফর, ইন কি? হদ্দে আঁই এক্কান রং মাইক্কি দে আতত। মৌদি নয়, রং। তো হদ্দে গিয়া কি হানা টানা ন হাবাইবা না? হদ্দে হুজুর, হানা হনে হাবাইতো? হদ্দে যারত খুশি তারত। হদ্দে হারত খুশি? হদ্দে তোঁয়ারত খুশি, তোঁয়ার হাইয়্যুম দে। বেগ্গুনে ফরন সুবহানাল্লাহ। নবী আঁরারে উইক্কে ন হইতো। যেন মনে গরন হতিন জিনিস আঁরা বেদাত হই। কি বেদাত? গো গুরা ফোয়া অক্কলরে আঁরা ইঁত উগ্গো হাজলর ফোঁডা দি। ন দি? ইঁত উগ্গো হাজলর ফোঁডা ন দি? আঁই মাইয়াফোয়া উগ্গুরে হদ্দে উগ্গো ইঁত ফোঁডা কে? হদ্দে আঁর ফছন্দ তো, মাইনষে এক্কানা ওয়াঁত দে দেরি। এইল্লে ন হয় ন ভাই, এতারা জোয়াব ন দে, এইল্লে ন হয়। ইয়েন দে উগ্গো ফোঁডা দেনি, আঁই দে উগ্গো এন কইয়্যি, হদ্দে আঁর ফছন্দ দোয়ার ফরে দে, এতল্লাই ইবা দিয়ে দে। আঁরা জ্বালা ফোঁডা তো হদুগুনো জোতা টাঙাই দে। ওয়াঁর, যাত্তু ওয়াঁর আছে দিতে গাল বেড়া জোতা মারি ফেলে। অনে নয়, লোয়া ফোঁডা, জ্বালা ফোঁডা জোতা টাঙাই দে দে। তই হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দরবারত এইল্লে উগ্গো ফোয়া নিয়িল। ফোয়া ইবার এডে উগ্গো ফোঁডা আছিল। মাদারিজুন নুবুওয়া প্রথম খণ্ডত আল্লামা শাহ আব্দুল হক মুহাদ্দিস দেহলভী রহমতুল্লাহ বয়ান গরের দে। এডে ফোঁডা উগ্গো আছিল। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফোয়া ইবা হোলত লইয়্যে। হোলত লই ফাবালা আলা হুজরিহি। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই হোঁচ্চাত ফেশাব গরি দিয়ে। সুবহানাল্লাহ। হযরত ওমর হদ্দে ঝাঁডা মাইত্তো বুলি, এইল্লে ফোয়া এডে দে না। এন হুজুর শীতকিল্লা দিন। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বললেন, "ইতনি দালওয়ান মিনাল মাই, আঁরে এক বালতি ফানি আনি দেও না।" হদ্দে হুজুর কিল্লাই? হদ্দে আঁর ফোয়ারে ধুইবাল্লাই। অনে হঅর ইন বদলি ফেলন, ইতিরে ধোয়াত দন গই। নবীজি বললেন, বুখারী শরীফের 12 পারা, قال رسول الله, সবাই বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, إن الله جعلني عبدا كريما ولم يجعلني عبدا عنيدا। ও উমর, আঁরে আল্লাহ পাকে দয়া গরিবাল্লাই জবিনত ফোঁছাইলো, প্রতিশোধ লইবাল্লাই, গেটগেটাইবাল্লাই জবিনত ন ফোঁছাই। বেগ্গুনে ফরন সুবহানাল্লাহ। নবী বড় দোয়া গইল্লো, নবী সেনা গইল্লো, নিজর হঅর নিজে বুসকা বুসকা ধর, মাইয়াফোয়া কাফের আছিল, হদ্দে হুজুর হঅর আঁই দিয়্যি না, হদ্দে তুঁই ন ধরিও, আঁর হোলত তোঁয়ার ফোয়া ফেনা গইল্লো, আঁত্তুন বেশি খুশি লাগের। এই মাইয়াফোয়া ঘরত যাইয়েনে জামাইরে ডাই আনিলো, আমার নবীর ভালোবাসা দেইয়েনে কলমা ফরি দিলো, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও মুরব্বি অক্কল, যারত খুশি তারত হানা, বিয়াত হইজ্জা ন গরিবেন। এতল্লাই যে বিবাহ সুন্নত থাকবে না, জামাই বউয়ে মওত ফইজ্জন্ত হইজ্জা অইবো। কিন্তু আঁই শুরুতে হইলাম, যে মাইয়াফোয়ারে জামাইয়ে জ্বালায় বেশি, যে মাইয়াফোয়ারে জামাইয়ে জ্বালায় বেশি, যে মাইয়াফোয়ারে জামাইয়ে জ্বালাতে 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 শেষ সীমা হলিজা ঝুলি গিয়ে গই, এদ্দুরত বউ মরি গিয়ে গই। আল্লাহ পাকে এই মাইয়াফোয়ারে কিয়ামত দিন আসিয়ার উয়ারে জন্নত দান গরিবো। সুবহানাল্লাহ। হার উয়ারে? আজিয়া যারা জামাই অক্কল উইন্নে বউরে ন মাইত্তে চাইলে মারিবো। ন মাতিস, হদ্দে ন কা মাইত্তাম। ওরে আসিয়ার উয়ারে বেশ, তাই তেরে জামাইর হুজুরে হই দিবো। একে তো ফিডা হাত তা বিডি। কেন তার কথা হন নিয়ে জামাই? আঁই কইলে হই দিনে। আঁই ন ধরাইতাম হই দি। আবার হদুগুনে জামাইরে জ্বালার দো আছে, এইল্লে বউ নাই। ও মারে, জামাইর জ্বালা সওয়া যায়, বউর জ্বালা সওয়া ন যায়। হত মন্ত্রী ফইজ্জন্ত স্ট্রোক গরের দে, বউর জ্বালায় হদ্দি। ইতারা এনে আঁরারে জ্বালাইত ফারে, কিন্তু বউরে জ্বালাইত ন ফারে। এডে দিলে একবারে ইজা মাছ। অনে ন সব। এল্লাই আঁই ওয়াজত হই দে নয় নে, আঁর নবী হদ্দে মাইয়াফুয়া এক্কেরে টেরা মিক্কা, মাইয়াফুয়া অক্কল টেরা মিক্কা, যার মাইয়াফুয়া, যার বউ টেরা, ইতাত্তুন দোজখত যাওন তো দুনিয়া যাওয়া গিয়ে। হদুগুনি ঈদ ঘরত্তুন ঘরত ন যাদ্দে, ইয়া এক বাঁশ ঘর, এডে টুলত বই জুরের দে। কিরে ওডা ঘরত কেন যা, হদ্দে অশান্তির বা। এলে বউ আছে না, না হন না বউ? मुबारक हो, मुबारक हो, शाहे अबरार आते हैं, हबीबे किबरिया कौनैन की, हबीबे किबरिया कौनैन की मुख्तार आते हैं। যারত খুশি তারত হানা, হারত খুশি জামাইর বরত খুশি, ইয়া আল্লাহ ইবান, ইয়ান সেল, ইয়া আল্লাহ ইবান। হারত খুশি হইলাম, ও মাতি দিবা হন, ন মাইত্তন। মাইয়াফুয়ার বরত খুশি নাই, মাইয়াফুয়ার বরত যহন বরিয়াতর ব্যবস্থা গরি দিলান, আর দুলার বাফ আইয়ের, বরিয়াত দেরা জালন দুলার বাফ আইয়ের, বরিয়াতর হানা হারাম, বরিয়াতর হানা হারাম, বরিয়াতর হানা হারাম, নিজেও ন হাই, অনরেও হাইলে হন গই, ও নসিহত গইল্লাম, পয়গম্বরর সুন্নত বাঁচো, তু কুজা, সুন্নতে আহমদ কুজা, বা মুহাম্মদ কই বুওয়াদ নিসবত তোরা। রসুল পাকর হিক্কা চঅনা, আল্লার নবী 11 বিয়া গইল্লো, জীবনত বরিয়াত ন হায়। আমার নবী যদি বরিয়াত হাইতান, আবু সুফিয়ানর বউ মাইয়ারে বিয়া গইল্লো উম্মে হাবিবা। হুজুর অক্কলর শেষে যারে বিয়া গইজ্জে ইবার নাম কি হন চাই? উম্মে হাবিবা। আবু সুফিয়ানর কি? মাইয়াফুয়া। কোটিপতি মাইয়াফুয়া, আল্লাহু আকবার। হ্যাঁ, বরিয়াত ন, আরব দেশর মানুষ হাবাইতে চাইয়ে। নবীজি বললেন না, যারত খুশি তারত হানা, আঁই হানা হাবাইয়ুম। ও মুরব্বি অক্কল, দুলার বাফ যহন দুলা লইয়েনে যার, দেরা যার বরিয়াত লই যার, দুলা মাইয়াফুয়া আনিবাল্লাই ঘরত্তুন বাইর অইলো, মোচর এরে এরে আঁচের দে, গম লার দে, জামাইর খুশি হনে চার, বিয়াইনর খুশি হনে চার, বিয়াইন, মাইয়াফুয়া মোচ তো নাই, ফান হাই হাই টিব্বি টিব্বি গরি আঁচের বেগুনে ফরান, সুবহানাল্লাহ। দুলার খুশি হনে চার, দুলার বাফর খুশি হনে চার, আল্লাহু আকবার। দুলার মার খুশি হনে চার, দেরা যার বরিয়াত হাইলা, মুরব্বি অক্কল হতা ইয়া আল্লাহ ইবান। মাইয়াফুয়া ইবা যহন ঘরত্তুন বাইর গরের, বড় আদর গরি লেহাফরা গইল্লো, মার হাঁদানি আরো বাড়ি, বাফর হাঁদানি আরো বাড়ি, বইনর হাঁদানি আরো বাড়ি, মাইয়াফুয়ার হাঁদানি আরো বাড়ি। ও মিয়া, যার ঘরত হাঁদানির ঢল ফরি গিয়ে গই, তার ঘরত তুই ফ্রিজর আবেদন গইল্লি, মোটরসাইকেলর আবেদন গইল্লি, ফার্নিচারর আবেদন গইল্লি, ফেহানা হাগো সোনা ওডা, জিন্দেগিত বিয়া ন গরিয়েনে, এনে ঠোরর নাম মরি যাগো সোনা, ঠিক না বেঠিক হন না ভাইয়া? ঠিক কিনা বলেন? যারত খুশি তারত হানা, আল্লাহু আকবার, মাইয়াফুয়ার হাঁদানি বাড়ি, মা হদ্দে বিয়া দিতে ফটিয়ার মাইয়াফুয়া কেন গরিবো? বাফর হাঁদানি বাড়ি, বেই অক্কলে আফা আফা হই হাঁদের, বইন অক্কলে হাঁদের, চাচিয়ে হাঁদের, আবার হাইয়া, বরিয়াত তরিয়াত হাবো দে, হদ্দে বাস চালান দঅ। আরো যারগই আরম্ভ অইয়ে। এইবারে গাড়ি লইবার উদ্দে যানগা না, এইবার ভ্যান গাড়ি ল, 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 আরো ল। এক্কানা হম অইয়ে দে, হদ্দে হম অইয়ে। তোর বর তোর ডিরে মারলা, আর এ বউর লই লাইগ্গে ইয়া। তই এডে মেম্বার চেয়ারম্যান বিচার ন দি কেন গইত্তে হদ্দে। যেডে পয়গম্বরর সুন্নত নাই, এডে তো এন হইজ্জা অইবো। কিয়ামত পর্যন্ত এডিল্লা হইজ্জা থাইবো, যতদিন নবীর সুন্নত প্রতিষ্ঠা হবে না। ঠিক না বেঠিক হন? এই সুন্নত আমরা কখনো প্রতিষ্ঠা করতে পারবো না। সুন্নত প্রতিষ্ঠা করতে হবে রাষ্ট্রীয়ভাবে, ঠিক কিনা বলেন? আমাদের মাননীয় প্রধানমন্ত্রী সাহেব যদি বলেন যে যদি কোনো বিবাহ যদি 1000, 1500 যদি বরযাত্রীর ব্যবস্থা করা হয় এবং যদি ফার্নিচার বা ফ্রিজ, টিভি ব্যবস্থা করা হয়, মোটরসাইকেলের ব্যবস্থা হয়, তাকে 6 মাসের জেল দেওয়া হবে। ইতে হইবো দে, তওবা আস্তাগফিরুল্লাহ। এডে তো অনেকে অনেকে হইবো, ইয়া ই কেন নাই? অথচ অনর বিরুদ্ধে আছে আইয়ো, তোঁয়ার বিরুদ্ধে আছে আইয়ো। ইয়া জেলহানাত একটা চড্ডা হাইন্নে বেগুন হুজুর অক্কল। একবারে জিকির গরে তো সব, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, পুলিশও খুশি অইয়ে, হদ্দে এডে বেগুন হুজুর অক্কল। গত বছর চিটাগাং জেলখানাত বুঝি খতম তারাবি ফরাইয়ে দে, আঁরার ছাত্র মুসা, ইবা হাফেজে কোরআন আছিল, ইতারে ধরি নিয়ে দে। ইতে খতম ফরাই ফরে জেল সুপারে খুশি অই 30,000 টিঁয়া দিয়ে। আঁরা গুনে খতম ফরার, টিঁয়াও আমার। সুবহানাল্লাহ। ইন কেন লাগতো বা? কিয়া? নবীর সুন্নত যেখানে বরকত, সেখানে। আল্লাহ আঁরারে বুঝিবার তৌফিক দেন। আমিন হন না। জিকির গরন, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এবার আঁর ওয়াজ শেষ পর্যায়ে আনি, এই নামাজি দুই প্রকার, ইয়াদ অইয়ে না? আল্লাহ আঁরারে দুনো প্রকারত্তুন বাঁচাই এনে প্রত্যেক প্রকারত বানাই দোক। আমিন হন। নামাজ আঁর বড়দিনা নয়। আঁর নবী আইয়েনে হড়ে গিয়ে হইলাম? সইদাত। ملتا ہے کیا نماز میں، سجدے میں جا کے دیکھ لے، ہوگا خدا تو سامنے، سر کو جھکا کے دیکھ لے۔ সুবহানাল্লাহ। তো মুরব্বি অক্কল, আঁরার দেশত টুফি দুই ডইল্যা বারি, হ ডইল্যা? টুফি হ প্রকার হইলাম, আবার ইয়ার টুফি হ প্রকার? ন হয়, ইয়া, ন হয়। টুফি হ প্রকার? দুই প্রকার। নাম্বার 1, আহসানুল ফতোয়া, চতুর্থ খণ্ড। टोपी के बारे में दो किस्मी है, टोपी दो किस्मी है। উগ্গা হতা আছে হুজুর, উসুল কায়দা আছে। হয় দে কি, تبدل الملك يلزم تبدل العين। মালিকানা পরিবর্তন হলে তার গুণাগুণও কি হয়ে যায়? পরিবর্তন হয়ে যায়। ইবা অইলদে উসুল শাসির কায়দা। تبدل الملك يلزم تبدل العين। হয় দে মালিকানা পরিবর্তন অইলে, হয় দে তার গুণাগুণ পরিবর্তন অয়। যে আঁর নবীর লাই জকাত হারাম আছিল, নবীর কি আছিল? তো একজনে জকাতর উগ্গা ছঅল দিয়ে, ছঅল ইবা জোয়ারাই এনে অনে নবীরে এক কোঠারা গোস্ত দিয়ন। হইবা, অনর হাছে আইস্যে জকাত, অনরত্তুন যহন উইক্যা গিয়ে গই, হুজুরর লাই ইবা হাদিয়া গিয়ে গই। সুবহানাল্লাহ। ইবার উসুলর কায়দা হয় দে, تبدل الملك يلزم تبدل العين। ও মাদ্রাসার ফোয়া অক্কল, ইন আইন, ইন ইয়াদ রাইকবেন। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরুক। আমিন। টুফি হ প্রকার? ন হর, টুফি হ প্রকার? উগ্গা অইলদে হঅরর টুফি, আর উগ্গা অইলদে বেতর টুফি। এডে মসজিদত বেতর টুফি নাই? হদুগ্গুন মুসল্লি গাড়িত্তুন নামি মসজিদত বেতর টুফি উগ্গা এডে দি নমাজ ফরি আবার গাড়িত গরি কক্সবাজার গিয়ে। ইতে এডে যাই, ও মারে, আঁই তো কুড়াহালি টুফি লইয়া গিয়ি। এইল্যা বহুত আছে না নাই? আছে। টুফি হ প্রকার? হ্যাঁ। আমার নবীর টুপি ছিলেন কাপড়ের টুপি, নরম সরম কাপড়ের টুপি। নবীর টুপি কি ছিলেন? নরম সরম কাপড়ের টুপি। যারা নরম সরম কাপড়ের টুপি দিয়ে নামাজ পড়লো, সেই ব্যক্তি নামাজেরও সওয়াব পেল, সাথে সাথে সুন্নতেরও কি পেল? সওয়াব পেল। সুবহানাল্লাহ। গিয়ে। আর এক প্রকার টুপি হলো কি? বেত, প্লাস্টিক, প্লাস্টিক। প্লাস্টিকের টুপি দিয়ে নামাজের হুকুম, আহসানুল ফতোয়া, চতুর্থ খণ্ড, 180 পৃষ্ঠা, রদ্দুল মুখতার, দ্বিতীয় খণ্ড, 375 পৃষ্ঠা, দুররুল মুখতার, পঞ্চম খণ্ড, 625 পৃষ্ঠার মধ্যে এই টুপির ব্যাপারে বলা হয়েছে। সেখানে লেখা হয়েছে যে প্লাস্টিকের টুপি দিয়ে যদি কেউ নামাজ পড়ে, তাহলে নামাজ আদায় হবে, কিন্তু আপনি সুন্নতের সওয়াব পাবেন না। সুবহানাল্লাহ। দেখেন না, ওইটা দিয়ে নামাজ হলো সুন্নত। একখান সুন্নত এক পাল্লা দিলে, সারা পৃথিবীর ধন সম্পদ এক পাল্লা দিলে, আমার নবীর সুন্নত পাল্লা ভারী অইবো। ঠিক না বেঠিক? হন না। تو کجا سنت احمد کجا، با محمد کی بود نسبت ترا۔ تیری آمد سے عالم نور ایماں سے منور ہے، بہار بے خزاں تم ہو، خدا کی رازداں تم ہو۔ সুবহানাল্লাহ। তো ইয়ান অইলদে কি বেহুঁশ। আঁরার দেশত বেহুঁশ, মানুষ বেহুঁশ ন? তে জোয়াব ন দে, মানুষ বেহুঁশ অয় নি? বেহুঁশ দুই প্রকার। বেহুঁশ হ প্রকার? তে জোয়াব কুন দে, বেহুঁশ হ প্রকার হইলাম? আবার হন, বেহুঁশ হ প্রকার? এক নম্বর বই, আহসানুল ফতোয়া, সপ্তম খণ্ড। बेहोश की दो किस्में हैं, एक कुदरती तौर पर बेहोश होना और एक इंजेक्शन की मार्फत बेहोश होना। উগ্গা অইলদে কি, আল্লাহর পক্ষত্তুন কি অন? বেহুঁশ অন। আর উগ্গা ইঞ্জেকশন মারিয়েনে বেহুঁশ গরি অপারেশন গরি ফেলে। ডাক্তারে ইঞ্জেকশন মারিয়েনে অপারেশন গরি, ইঞ্জেকশন মারি গিয়ে। ওঁশ আইস্যে দে, 10 দিন ফরে। হদিন ফরে? 10 দিন নমাজ ফইত্তে কি না ন ফারে। হার দ্বারা বেঁশ অইয়ে? डॉक्टर की इंजेक्शन की तरफ से। ইবা কিতাবত লেহে দে, ইবা উর্দুর আহসানুল ফতোয়া অইবো। আর উগ্গো দেখি আল্লাহর ফক্ষত্তুন জিনে ফাইয়ে। এক্কু বেঁশ হত? 30 দিন। 30 দিন বাদে, কোনা? হদিন বাদে? 30 দিন বাদে হুঁশ অইয়ে। আচ্ছা, 30 দিন ইতে নমাজ ফরিত ন ফারে। আল্লাহর ফক্ষত্তুন বেঁশ অইয়ে দে। ডাক্তারে ইঞ্জেকশন মারি 10 দিন নমাজ ফরিত ন ফারে। হন নামাজ আদায় গরিবো, হন নামাজ মাফ অইবো? প্রশ্ন। হন নামাজ মাফ অইবো, হন নামাজ কাজা গরিবো? উত্তর এই, আল্লাহর পক্ষ থেকে যদি কেহ বেহুঁশ হয়, 2 দিনের উপরে যদি তে বেহুঁশ থাকে, তাহলে এই বেহুঁশের নামাজ আর তাকে কাজাও করতে হবে না, এই বেহুঁশে মারা গেলে তাকে কাফফারাও দিতে হবে না। সুবহানাল্লাহ। হন বেহুঁশ হইলাম দে? ইন আবার উল্টো বুঝি যাইবো গই। যারা হদে কি হইয়ে তো হইয়ে দে না ফায়দা। আল্লাহর পক্ষ থেকে বেহুঁশ অইলে, এক্কু বেহুঁশ অই মরি গিয়ে বা হুঁশ অইয়ে, ইতাত্তুন নামাজ কাজাও করতে হবে না, আবার হুঁশ অনর বাদে কাজাও নাই, মরণর বাদে কাফফারাও নাই। সুবহানাল্লাহ। যা হদে তোর বাপ মরি গিয়ে গই, 1.5 মাস নমাজ ফরি ন ফারে, কাফফারা বেগ্গিন দি ফেলা, ইবা মিছা হতা ইয়া। ওডা এন রকম না, টিয়া, আমার কাফফারা হো, টিয়া হম ফরিবো না। আল্লাহ বুঝিবার তৌফিক দান করুক, আমিন। ওই ডাক্তারর ফক্ষত্তুন যিবা ইঞ্জেকশন দিয়ে, ইবা যদি 15 দিন বেহুঁশ থাহে দে অয়, হুঁশ ফেরত আই গিয়ে গই। ও মারে, ইয়ে মেডিকেল কলেজ না? ও, হদে মা, ও মা, বউত দিন বাদে হুঁশ অইয়্যুম দে, হদে ফুত, আঁই হডে আছিলাম দে? হদে অনে বেহুঁশ আছিলাম দে। হদিন? 15 দিন। হুঁশ আইস্যে, ঘরত গিয়ে নামাজ আস্তে আস্তে কাজা গরি দিবো। সুবহানাল্লাহ। এই নামাজের কোনো বিকল্প নাই। ক্যা? হাদিসে আছে, لا يصلي أحد عن أحد، ولا يصوم أحد عن أحد। একজনের রোজা একজনে থাকতে পারে না, একজনের নামাজ একজনে থাকতে পারে না। আঁরা দে হদুগুন মাইয়াফুয়া চাইয়ে না, আঁর হরি মরি গিয়ে গই। ও জামাইরে হদ্দে, আঁর হরিল্লাই ফেট ফুরের, 15 রোজা আঁই রাইক্যুম, রাইক্যুম। এবার তুই ন রাহো। যার রোজা তে রাহিবো দে, ইবা নামাজ ফিরিয়ে দিত ফারিবো দে। যে এবাদত শরীরর লই সম্পর্ক, এই এবাদত আর হনিক্যা ফালন গরি ন ফারিবো। এই মাহফিল আল্লাহ কবুল করুক, আমিন।